บัดนี้บ่เว้าหลายบ่ได้ห่างเด้อ ออกตนญาติโยม เข้าสู่นิทานธรรมบันเทิง เทศน์เป็นเสียงยาวๆ ให้พ่อใหญ่แม่ใหญ่ได้สดับรับฟังในมื้อนี้ ณ โอกาสบัดนี้ก็หันเข้ามาฟังแล นิทานธรรมซ้ำเติมให้มันซึมอยู่เรื่อย คือจั่งน้ำบ่เลิง ให้อย่าฟ้าวติดีอย่าฟ้าวย่อง อดสะลองซิมส้มบักนาวสีหวานเวอ ต้นต่างต้นมันหากส้มต่างกัน มันหากแสบต่างกันเนาะ คุณพ่อคุณแม่เนาะ ปรารภชื่อเสียงเรียงนาม พ่อแม่ครูบาอาจารย์ ผู้ลางคนก็อยากสิฮู้ชื่อฮู้เสียงแล้ว เพิ่นเดินทางมาจากไสนอ สำหรับตัวอาตมาภาพผู้ปรารภอยู่นี่ ชื่อเสียงเรียงนามทางบวรพุทธศาสนา ชื่อว่าพระครูสังฆรักษ์มงคลชัย วัดประชาสามัคคี บ้านคำน้อย ตำบลโนนน้ำแท่ง อำเภอเมือง จังหวัดอำนาจเจริญ เอาปริวรรตถัดกันไป บานองค์ทางขวามืออาตมาภาพพี้เด้อ องค์ผู้สูงยาวเขาอายพี้ละ ชื่อเสียงเรียงนามทางบวรพุทธศาสนา ชื่อว่าท่านพระอาจารย์ทองคำ กตปุญโญ หลวงพ่อทองคำ วัดพันธุเวศ บ้านโคกจักจั่น ตำบลในเมือง อำเภอเมือง จังหวัดอำนาจเจริญ เอาปริวรรตถัดกันมา องค์ซ้ายมือสุดอาตมาภาพพี้ละ ผู้องค์ที่เป็นตาเบิ่งกว่าหมู่พี้ละใหญ่ อันยิ้มแน่ผู้ข้า สมมายิ้มงามแท้เนาะบาดนี้ ชื่อเสียงเรียงนามทางบวรพุทธศาสนา ชื่อว่าท่านพระอาจารย์ยุทธนา ปิยสีโล วัดใหม่ประชาสรรค์ ตำบลประทุม อำเภอเมือง จังหวัดอุบลราชธานี อำนาจสอง อุบลหนึ่งเด้อ พ่อใหญ่แม่ใหญ่มื้อนี้ เทศน์ตามใจผู้ฟังในมื้อนี้ แต่ว่าอย่าขัดใจผู้เทศน์เด้อ เห็นถามหลายคนว่าสิเทศน์เรื่องใดน้ออาจารย์มื้อนี้น้อ ถาม 10 คนก็ 10 เรื่องพู้นแหล้ว สิลงให้โลดละมื้อนี้นี่ บ่มีโอกาสได้เลือกดอก ขอเสนอเรื่อง หมูเฮ็ดนาหมากินข้าว หรือว่าลูกชายกกคุณน้า ลูกสาวหล้าเนรคุณก็แล้วกันเนาะ ออกตนญาติโยม กล่าวถึงหมู่บ้านแห่งหนึ่ง มีแม่ตุรุณี ลาวนั้นเป็นแม่หม้ายผัวตายหนีจากเลี้ยงลูกน้อย ทนท้อเพราะบ่มี มีลูกชายชื่อว่ามีทิยะ มีลูกสาวชื่อว่าภาวดี มีทิยะเกาเมียมาเลี้ยงแม่ ลูกสาวหล้าภาวดี อ้ายกับแม่ขุดหัวเลาเกาหัวหญ้า ส่งน้องไปเรียนหนังสือ หันว่าเรียนอยู่แถวอำเภอซำสูงขอนแก่นนี่ ก็ว่าบ่ทันสมัย อยากไปเรียนอยู่เมืองไทยเมืองลาง แม่ก็เลยส่งไปซั้นเด้บาดนี่ ส่งไป เรียนก็เรียนบ่จบซ้ำดอก พ่อใหญ่แม่ใหญ่เอ้ย เป็นสาวนักเรียนตำตอตะเลิดไปฮอดพัทยาพู้นล่ะ ไปเป็นไกด์พาฝรั่งเที่ยว อยู่ไปอยู่มาก็ไปเต้นคุบเอาฝรั่งหัวแดงจึ่งเคิ่งมาเป็นผัว กลับมาบ้านมาหาแม่ ค่าดองก็บ่ได้พอบาท ได้ผัวฝรั่งจากประเทศสวิตเซอร์แลนด์ ชื่อว่าจอห์นนี่ เทเลอร์เด้อ ออกตนญาติโยม เอาเหตุการณ์สิเป็นจั่งใดในเรื่องนี้ ก็สิได้มาสมมุติสมัญญาฉันทานุบัติซึ่งกันและกันว่า ครูบาอาจารย์รับแสดงตำแหน่งหน้าที่เป็นอิหยัง เพื่อให้สะดวกแก่โยมผู้สดับรับฟัง และก็ให้สบายแก่อาจารย์ผู้เทศน์เนาะ สำหรับหน้าที่ของคุณแม่ตุรุณีเป็นแม่หม้ายผัวก็ตายหนีจากเลี้ยงลูกน้อยทนท้อเพราะบ่มี มอบถวายตำแหน่งหน้าที่ให้ท่านหลวงพ่อพระอาจารย์ทองคำ กตปุญโญ เป็นแม่หม้ายเด้อ มื้อนี้เด้อ มีบ่แม่หม้ายบ้านโคกสูงกะนวลเฮานี่ มีหลายโพด เพราะว่าเสียกันเลย แม่ฮ้างนางหม้ายนำกันก็ได้ สำหรับหน้าที่ของลูกชายกก ชื่อว่านายเมธิยะ ก็สิมอบถวายตำแหน่งหน้าที่ให้ท่านพระอาจารย์ยุทธนา ปิยสีโลก็แล้วกันเนาะ สำหรับตัวอาตมาภาพรับแสดงตำแหน่งหน้าที่ของสาวภาวดี มีผัวชื่อว่าจอห์นนี่ เทเลอร์ ไผอยากเป็นพี่น้องฝรั่งก็เสียทั้งพี่เด้อใหญ่เด้อ เอาเหตุการณ์สิเป็นจั่งใดในเรื่องนี้ เพื่อบ่เป็นการเสียเวลานำพาญาติโยม เข้าสู่นิทานธรรมบันเทิง เทศน์แหล่ทำนองสารพันยกถา ได้ ณ โอกาสบัดนี้ ขอนิมนต์ครับ โล ลั่นข้องยาย ยามข้อยศรัทธาโยมจนลั่นลาดข้อย ข้อยสิปันเจ้าหนอพระเทียมสมภารจัก 20 บาท บัดนี้ นะมัตถุ สุคะตัสสะ น้อมจอมธรรมผู้ลือโลก นบนอบธรรมเพิ่นกล่าวแล้ว อันละเดียวเอิ้นว่าพระธรรม อีกพระสงฆ์กันเลิศตามนามโนอาริยะ ขอย่อมือคารวะต่อพระไตรดอกสามแก้ว เมื่อนี้มองคนแล้ว มหาชัยขันมือแม่นละมวลมิตรใหม่มาดมุ่ง ได้มาเข้าดอกความงาน จังว่าเจ้าภาพท่านได้สร้างก่อกองบุญ สาราทุนธรรมท่านจังแม่นละใจเนาะหันการ มีศรัทธาหนักแน่น บ่ควรเขียนคันไหววันเป็นอัศจรรย์ จังว่าพี่ดอกแลน้องก็มาพร้อมดอกพะมูล ก็ให้ดีเลิศด่วนนั้นเป็นส่วนทางกุศล เกิดเป็นผลมหาศาลให้พ่อคุณ คุณคำเนี่ย บุญที่ทำวันนี้ บารมีเอ้ย ก็ให้แผ่เด้อพ่อเด้อ เด้อแม่เด้อ ละว่าสาธุ สาธุ สาธุเด้อ ละโยมแม่เอ๋ย คันเจ้าตายไปแล้ว คันเจ้ายังบ่พ้นได้ตกทุกข์ทรมาน ขอให้บุญบันดาลสู่สวรรค์ดอกเมืองแก้ว คันเจ้ามีสุขแล้ว ให้เป็นอยู่ที่สุขยิ่งเด้อแม่เด้อ สวรรค์โลกนั้นมีจริง ขอจงเอา คันอยู่บนให้เลิงเลือนเสริมมโนแล้วละนาละ ศรัทธาโย ติมันสิบ่ลั่นลัดข่อยอะ ข่อยสิแบ่งเจ้าดอกไม้ใหญ่อะ เพิ่นแถมสมภารจัก 20 บาท บัดนี้อาตมาภาพจะหน้าที่ของแม่ตุลนีสืบต่อไป มีใจความว่า เมื่อแม่ตุลนีผู้เป็นมารดาของลูกชายและลูกหญิงชื่อเมธิยะและลูกสาวชื่อภาวดี ส่วนสามีนั้นตายจากเลี้ยงลูกรักจนเติบใหญ่ ต่างก็มีคู่ครองทั้งสองหญิงและชาย ทรัพย์สมบัติทั้งหลายยังไม่แบ่งให้ใคร เอกทิวสัง อยู่มาวันหนึ่ง จึงพูดกับลูกทั้งสองออกไปว่า เมธิยาภาวดีเอ๋ย เดี๋ยวนี้แม่นั้นเฒ่าแก่ล้นแฮงปีปนหมดกำลัง ให้มาฟังตนมารดาที่สั่งสอนฮ้อนบ้านให้พากันหวนฮู้ คุณโนของพ่อแม่มัดเหล่าฮู้ปองแก่ จะทำหยุ่งวุ่นวายเด้อลูกหล่า เมธิยาภาวดีเอ๋ย มาหาแม่จักคราวในอีหล่า บัดนี้นา เจริญพรผู้คอยถามนะ และโยมสันธรรมพุทธ เทศน์แล้ว ญาใจเอวังยังหวยนะ อดสากินปานกล้วย ซ้ำพ่อหน่วยมะกอสุก ขอรายงานสาธุยกประเด็นให้เป็นเรื่อง มาฟังเสียงในวันนี้ ดีบ่ดีอย่าฟ้าวว่าเทศน์มื้อนี้เป็นจั่งใดกะสิแจ้ง แถลงให้ดอกไตตองนะ เพิ่นบังหุมและจ้องของบังแดดบังฝน ละคนผู้ถือเอามาจะต้องเพิกความกลาง จั่งสิบังเฮาได้บ่เย็นหลายกะเย็นน้อย ถือมาเล่นกะมีจอย บ่เพิกกลางกะบ่เย็นน้อแม่น้อมนะ อันนี้เปรียบดังเช่นตามหน้าที่สิฟังธรรมฟังแล้วจำเอาแนวประพฤติตามตรงตาง ไผผู้ฟังตรงแนวแนวดีสิมีอยู่ ผู้ละหลายผู้ละน้อยก็ตามแท้ตั้งแต่ใจ ละในหนังสือนวโกวาทเพิ่นน่ะยังบอกไว้สี่บงอานิสงส์ จิตใจตรงฟังธรรมประโยชน์มีถึงห้า ข้อหนึ่งน่าเสียนแจ้ง เที่ยงบทตอนสอนสั่งสิ่งที่บ่เคยฟังย่อมได้ฟังได้ฮู้เสียนแจ้งแก่งกันใจ ข้อที่สองฟังแล้วจำบ่ได้หลงไหลติดขัดย่อมสิเข้าใจชัดเพราะว่าเคยฟังไว้นะ ข้อที่สามบรรเทาความสงสัยได้ สิ่งที่เครื่องคาใจสิหายของบองควร ข้อที่สี่ทำความเห็นให้เป็นบุญ ตามของธรรมพุทธเจ้าให้ตรงเป้าวันที่หมายนะ ข้อที่ห้าขจัดสิ่งชั่วร้ายกายสิพองขนองใส ฟังคำไขคำจาดอกว่ามาทะเลงเว้าว่า ขอให้ศรัทธาเจ้าฟังเอาแล้วให้คิดหำอานิสงส์การฟังธรรมเว้าแต่เพียงดอกย่อย่อสิงหัวเขานะ ส่วนนิทานสั้นดอกนานะ ศรัทธาโยม โอ้ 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 น้อม อนุสนธิงคเตตวา ธัมมังเทเสนโต นวโร โอกาสอันดับต่อแต่นี้เป็นต้นไป อัตมาภาพจะได้ดำเนินหน้าที่ของสาวภาวดีสืบต่อไป ใจความว่าสาภาวดีปณะ ฝ่ายว่าหญิงสาวที่ชื่อว่าภาวดียินวาจีของมารดาสั่งสอนว่าให้รู้คุณอย่าทำบุญในภายหลัง พูดถึงเรื่องคนโดคนดังไม่สนใจ อยากจะได้แต่มรดก จึงได้หยิบยกเอาเรื่องราวขึ้นมากล่าวกับผู้เป็นมารดาของตนออกไปว่า แม่เอ้ย แม่ดีนั้นภาวดีน้อย มีผัวเทียมพางละเด้ มีที่อยากเอาพี่นางมาอยู่เฮือนฮ่วมหวดเขา ให้มาเว้าเรื่องมูลซะเป็นหยังเลยแม่ ตกกระเทือนแล้วภาวดีว่าก็ให้แม่นั่นปันไฮ่ปันนาให้ลูกให้เต้ามันแล้วมันทั่วซะเป็นหยังล่ะแม่เอ้ย เจ้าก็เฒ่าชะแลแก่ชรามาแล้ว ข้อยว่าเจ้าแบ่งไฮ่แบ่งนาให้ลูกให้เต้ามันแล้วมันทั่วซะแม่ มาแล้วบ่อีหล่าภาวดีเอ้ย แม่เอิ้นเจ้ามานั่น กับอ้ายเจ้าน่ะแม่อยากปรึกษาหมู่เจ้าซั่นเด้ลูกหล่า ปรึกษาหยังแม่ พ่อเจ้าก็ตายไปหลายฟ้าหลายปีแล้ว แม่อยากทำบุญคือเพิ่นนี่ แม่อยากเฮ็ดคือเพิ่นนี่ หาพ่อเจ้าให้อีหล่า บ่ได้เอิ้นมาแบ่งไฮ่แบ่งนาแบ่งมูลแบ่งมังเลยลูกหล่า แม่เอ้ย เจ้ายังจ่มยังเว้า ยังเศร้ายังหงอย ยามมื้อเช้ายามมื้อแลงนี่ เจ้าคึดฮอดอีพ่อซ้ำบ่แม่ ก็คึดฮอด เจ้าบ่คึดฮอดบ่ซั่นบ่อีหล่า ก็คึดฮอดอยู่ล่ะแม่เอ้ย ข้อยว่านั่นน่ะแม่ พ่อเพิ่นตายไปโดนแล้ว บ่เห็นแวว บ่เห็นไงตัว เหลือแต่ขี้ฝุ่นไฟ ตายแล้วสูญเสื่อมสิ้น บ่เห็นร่างห่างเงา แล้วบ่มาถามสอ แล้วบ่มาถามสอมูลมั่งที่ลาวแบ่งดอกแม่ ให้เฮาแปลงแต่งสร้างทำกินเรื่อยต่อไป ข้อยว่าลาวตายแล้ว ก็ให้ลาวตายอยู่หั่นล่ะ ข้อยว่าปันไฮ่ปันนาให้ลูกให้เต้ามาแล้วมาทั่วซะก่อนเถาะแม่ ข้อยว่านั่นน่ะแม่ อีหล่าเอ้ย ทำบุญหาพ่อเจ้าแล้วก็จั่งแบ่งจั่งปันสิบ่ได้บ่อีหล่า แม่ ข้อยว่าปันไฮ่ปันนาแล้วจั่งเฮ็ดก็ได้ดอก คันเจ้าปันไฮ่ปันนาให้ข้อยแล้ว ข้อยบ่ได้ยาก จักบ่อยากเฮ็ดบุญหาพ่อ เฮ็ดกองใหญ่กว่านี้ก็ได้ แต่ภาษาเฮ็ดบุญซื่อๆ น่ะ ลองปันเบิ่งแหน่ มันบ่ทันสมควรล่ะอีหล่าเอ้ย เอา คันอยากสิเอาอีหลีก็จั่งซี้ก่อนเนาะอีหล่าเนาะ ฟังอ้ายเจ้าเว้าเบิ่งก่อนน่ะ หาเจ้า กลับใจทำบุญหาพ่อซั่นดอกอีหล่า เอา เมธิยาลูกหล่า เว้ากับน้องเจ้าเบิ่งก่อนน่ะลูกหล่า ถามให้เมธิยาเบิ่งว่าลาวสิยอมแบ่งยอมปันบ่ จั่งซั่นล่ะลูกหล่า ว่าจั่งใดเมธิยา เจ้าสิเอาบ่นาหั่นน่ะอ้าย บัดนี้ นะโม จบสามแล้ว เทศนา สิได้ว่า นะโม แปลว่าข้า ละวันทาน้อมยืนถวาย จั่งว่าในเนาะตอนนี้ อาตมาสิได้เว้า คันตามเรื่องคันมันมีไขคดีของศาลภาคปฐมจะแจ้ง เรื่องแสดงในวันนี้ต้องมีแนวฝากไว้แน่ คันบ่มีเนาะแท้ แถวเพียงหน่อยหนึ่งก็เอาเนาะแม่เนาะ ฝากผู้เป็นลูกเต้าพระเลี้ยงว่ากตัญญู ละลองคิดดูภายหลังตั้งแต่เฮายังน้อย พ่อแม่เฮาอ้อยเอาอุ้ม กุมใส่เผาเอาเลี้ยงมา ละอันปูปลาและข้าวน้ำเปิ้นหาให้ว่าส่วนแนว ละในเบื้องต้นนี้แล้ว ให้จดจ่อสมาธิตั้งสติมันดี ต่อพระธรรมอย่าเสสาย อย่าเอาหูไปนา อย่าเอาตาไปไร่ อย่าเอาใจไปทางอื่น ฟังกระแสภาคพื้นดอกหูเจ้าให้จื้อจำเด้อแม่เด้อ ในตอนนี้พวกสิจำพญานำทางลาน ทางสวรรค์นิรพาน เจ้าอย่าไล่ให้จำไว้ บัดต่อไปภายหน้า ละยามดับขันธ์พวกหมู่เจ้า สิได้เพิ่ง ละคอยถ้าเบิ่งบอนสวรรค์ชั้นฟ้าวิมานกว้างสิสว่างหาย อภิวาทิตวา ข้าขอน้อมเขียดคาย เข้าไปฝ่ายพระไตรรัตน์ กำจัดภัยเวรมารในห่างไกลโตข้า เทศนาวันนี้ให้เสียงดีเท่าทั่ว ย่อใส่หัวได้แก่ออ พระคุณแก้วระลึกถึง ขอให้เป็นที่พึ่งประดุจฮ่มสัพพะทุน สมเปิ้นมนต์อย่ามีจน เทศนากันไทย อหังคือโตข้า ญาติขององค์พระสัมมาวันนี้ ได้สิแจ้ง ยกพระธรรมมาแสดง ไว้เมิดสู่ขอ เอาพอฮู้แม่นสู่ตอนเนาะแม่น้อง จั่งว่าในตอนนี้ ขอเรียนเชิญโยมพี่น้อง พ่อและแม่ทั้งหลาย ตั้งใจตนอย่าเอ็นเอียง น้อมรับฟังเสียงหลานแหล่ เสียงแหล่ๆ กำลังเว้า ลองฟังเอาเจ้าอย่าเกี่ยง อย่าสิฟังคันแต่เสียง เทศนาเพิ่นแล้ว พระธรรมแถม ให้ยินตองสรรนา สัตถโย บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของเมธิยะลูกชายคนโตของแม่ตุรุณีสืบต่อไป ซึ่งมีเนื้อในใจความว่า โส เมธิยะปุริโส ใฝ่ว่าเมธิยะผู้บุตรชาย ฟังบรรยายของน้องสาวเอาเรื่องราวมรดกช่างหยิบยกขึ้นมาถาม จึงพูดห้ามว่าช้าก่อนอย่ารีบร้อนเอามาทวง เรื่องทั้งปวงยังไม่สิ้นชมยุพินอย่าใจร้อน ภาวดีเอ้ย ภาวดีน้องหล่า ฟังแม่เว้าแม่ว่าเป็นหยัง ภาวดี เย็น ฮ้อนแม่นไฟเย็นแม่นน้ำใจน้อง บ่แม่นไฟเด้หล่าเอ้ย ได้ยินบ่ เอ้ย เมธิยะ ว่าจั่งใดน้องหล่า เรื่องมูลมังบ่ทันแล้ว อย่าหาแนวมาสอนสั่งหลายเถาะ ข้อยเว้าฟังดีๆ เห็นใจข้อยผู้อยากได้ไฮ่อยากได้นาเนี่ย เพียงใจนี่ เว้าจั่งเว้าอยากได้ไฮ่อยากได้นา ก็จั่งซั่นล่ะเนาะ อีแม่ลาวว่าจั่งใดล่ะ มาถามเจ้าว่าเจ้าสิแบ่งสิปันบ่ คันเจ้าเอื้อก็ตกลงแบ่งเคิ่งกันเลย หล่าเอ้ย คันอีแม่ลาวว่าบ่ทันแบ่งทันปันก็อย่าฟ้าวแบ่งฟ้าวปัน เบิ่งแหน่มือเจ้านั่น ฝ้ายผูกแขนนี่ยังบ่ทันได้แก้อยู่ เอ้า มันสมควรล่ะเด้อ้าย มันสมควรแล้ว เอ้า มันสมควรจั่งใด เอา ตะกี้อีแม่มันเป็นคำหมั้นสัญญานำอีแม่บ่แม่นบ่ คำหมั้นสัญญา เออ สัญญาว่าจั่งใด ตั้งแต่กี้ข้อยบ่ทันมีลูกมีผัวมา อีแม่ลาวสิบ่ทันพิจารณา บัดนี้ข้อยได้ลูกได้ผัวมาอยู่เฮือนอยู่ซานแล้ว มันก็สมควรแบ่งสมควรปันแล้ว บ่แม่นผัวธรรมดาดอก ผัวฝรั่งพุ้นน่ะ โอ้ ได้ผัวฝรั่ง เออ ชื่ออันใดล่ะ ชื่อน่ะ จอห์นนี่ เทเลอร์ จอห์นนี่ คัลเลอร์ เทเลอร์ โอ้ เทเลอร์กับเทเลอร์ โอ้ ย หูน่ะไปใส่หูนั่น ได้ฮอดน้องเขยฝรั่งพุ้นตั๊ว ข้อยก็ได้ ก็นั่นล่ะ เออ เอาจั่งซี้ซะพาเอ้ย อ้ายว่าฟังแม่เว้าแม่ว่าสาก่อน อันมูลมังสังขยาจั่งใดก็เป็นของลูกของเต้า แน่นอนล่ะ อ้ายว่า เป็นของลูกของเต้าแน่นอน แม่ แม่ อีหล่า อ้าย ฟังข้อยเว้าเด้อ เออ ข้อยย้านอย่างเดียวเด้อเดี๋ยวนี้ ย้านหยังอีหล่า ข้อยย้านเจ้าตาย โอ้ย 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 แม่บ่ตายง่ายดอกอีหล่า แม่นจั่งใดแม่ก็บ่ตายดอก มาย้านอยากอายคน แม่ บ่ตาย อยากอายคนจั่งใดตาย ก็เขาก็สิเอาผ้าปิดหน้าไปอยู่ตั๊วเฒ่าห่านี่ โอ้น่ะ เพิ่นว่าความตายนี่แขนคอสุบาท ย่างตื่นมื้อเช้าเห็นหน้าจั่งว่ายัง คันสมมุติว่าเจ้าตายลงไปปั๊บเด้ แม่นบ่บาดนี่ นาก็บ่ทันแบ่ง ไฮ่ก็บ่ทันปัน ข้อยกับแม่เที่ยสิบ่หยุมตากันบ่ แม่นความหมายของอ้ายล่ะ เอ้ย ภาวดีเอ้ย คำพาทีแม่นั้นสอนบ่ทันแล้ว อย่าสะคันไหลแข้ว อย่าสะไวไหลปาก หาที่ยากยุ่งหยัง บ่ฮู้จักปอง บ่จักแก้ปองไขเด้ออีหล่าเอ้ย ฟังแม่สิเว้าสู่ฟังอีกจักข้อเด้ออีหล่า ตั้งใจฟัง หาเจ้าเปลี่ยนใจอยากทำบุญหาพ่อเจ้าเด้ออีหล่า นั่งอยู่หั่นละ บ่ เจ้าสิสั่งสิสอนข้อย เออ สิบอกหลังสั่งสอนหน้าที่ลูกที่เจ้าเฮ็ดต่อพ่อต่อแม่มีจักข้อจักอย่าง ซั่นตั๊ว แต่พัดเอาผัวมาก็บ่ได้บอกได้สอนจักเทื่อ อยู่มีแต่มาฮอดบ้านก็สิเถียงเอาไฮ่เอานาโลด แม่ก็บ่ทันเสียใจตั๊ว บ่เสียใจหั่นน่ะ เอ้า สิสั่งสิสอนหยังก็เว้ามาซั่นน่ะ คันสิสั่งสิสอนก็ได้ เกิดเป็นมื้อเป็นเว็นมีแต่สอนกับสอน บ่แบ่งบ่ปันจักเทื่อ เข้ามายาย เข้ามานั่งพี้ล่ะ นำหมู่เขาพี้ บัดนี้ละดวง ดูราเมธีเจ้า สาวเฮาผู้ล้อมนั่งฟังเรื่องราวนิทานดัง พ่อกวีตีฝากไว้ ผลงานสิ้นดอกไม้มือ โลกวุ่นวายอยู่ซุมื้อ ก็ย้อนเรื่องมูลมัง อันผู้ฮักได้กินนั่ง สิแม่นจริงหรือไม่ ผู้พอใจเอาให้ตาย หัวใจยังบ่ถูก ผู้สั่งกินลูกเดียว ออกจนกลางดอกขัดคอ จานทองเพชรบ้านแจ้งคอ ย่อผลเหตุมาขยาย ภาคบรรยาย คติธรรมเทศนาเผยอ้าง แมวสองโตพวมหวงกลาง วางบทสวงความเป็นลูก เจ้าหัวล้านจันทองคำ รับหน้าที่ผู้แม่เลี้ยง จึงเอ่ยเคยขอเอ่ยคดี ตุลีลานี้ จึงเอ่ยสีตะลูกก่อนนั้นทั้งสอง ว่าคำเอ่ย พวกเจ้าต่างก็มีคู่ครอง เป็นฝั่งฝาทั้งสองกำ ละลูกสาวจำเอ่ย มารดาให้เอามูลมังออกแกกแบ่ง เว้ากับแม่แต่คำแข็ง ยากเพราะความอยากได้สมัยยุ่งกะบ่ปาน ภาวดีเอ่ย บ้านกะยังเป็นบ้าน เป็ดกะพันยังคอยาว ขาวยังใสสีงาม หวดน้ำบ่ทันตัว คู่เป็นคู่แหลงเป็นแหลง หัวคิงเคียง บ่เป็นข้าอนาธิบิดา ทั้งมารดานั้นบ่ห่างอีกมูลสร้างต้องแบ่งปันละ สมโพจันทร์จังคอยจันทร์อย่าเฝ้าหันนั่นขอหอมนะ ซ่อมบาการเจ้าของดูอย่าเฝ้าตีตนไข่ อันที่ความในใจแม่นั้นบ่ทันแล้วสิแล้วเลยกะบ่แม่นละ เพิ่นว่าเหมือนดินแก่นก้อนฝนตกฟ้าหยาดย้อย มันผิดอย่างฮีตของพี่เป็นพี่น้องเป็นน้อง ลองฟังแน่อย่าดันหลาย อยากได้มูลมันบ่ตาย อย่าหวนหนไหลหน้า หน้าที่โพนั้นมีห้า หน้าที่สองสักกุณาอาศัยต้นมีห้าอย่าง เอ้ยให้ฟังแจ้งกระจ่าง พ่อแม่ห้าลูกเต้าห้า เจ้าท่านฮู้แล้วไปยัง ข้อหนึ่งนั้นให้เลี้ยงตอบสนองโพได้แก่ตัวบิดา อีกกระทั่งมารดาอย่าได้เปยยันทวง ข้อที่สองกิจทั้งปวงพากันช่วยสองเถือตาอย่าให้บุญ ซอยดำรงวงศ์ตระกูลป้องกันคนที่หยาบช้ำจมจำไว้อย่าละได้ ข้อที่สามทรัพย์สมบัติพ่อแม่แบ่งให้ไว้อย่าซื้อจ่ายขายกิน ทรัพย์ในดินสินในเฮือนค่อยๆเพียรเก็บเมียนละ ข้อห้านั้นยามพ่อแม่เวียนคืนคง นอนในโลงกับบ้านเก่าพากันเผาเก็บลูกเดียวทำบุญสร้างดอกทรงหา ข้าเฮือนนายที่แม่ให้ราคาไก่ใจเอ้ยที่แม่เตียง ละแม่บ่เพียงขันพ่อแดง ฟังแล้วเจ้าขันเจือไว้เด้อสองละ ให้จื้อจำเนื้อลูกข้า โอ้ย เด้อ ที่แม่สอนมานี่บ่สอนแต่บุตรี ทั้งบุตตาก็คือกัน ให้จื้อจำเอาไว้ จื้อได้จักข้อบ่อีหล่า ภาวดีเอ้ย สมานังเบิดเจอเบิดเจยแต่อีหล่า บุญคุณของพ่อแม่ห้าข้อห้าอย่าง จื้อได้จักข้อบ่อีหล่า เจ้าเว้ามาวังหันห้าข้อห้าอย่าง สั่งสอนลูกสั่งสอนเต้าวังหันนั่นน่ะ จังซั่นล่ะอีหล่า ห้าข้อห้าอย่าง ถามว่าข้อยจำได้บ่ จังซั่นตั๊ว เป็นหยังข้อยสิจำบ่ได้ ข้อยนั่งฟังดีกระดอกกระเดี้ย นั่นล่ะ จำได้ก็เว้าให้พ่อใหญ่แม่ใหญ่เพิ่นฟังกันน่ะ ว่าจังใดแน่ ห้าข้อห้าอย่างน่ะ คันข้อยตอบถูก เจ้าสิให้รางวัลอิหยังข้อย อันไอโฟนพุ้นล่ะ โอ้ย เจ้าคือมาคักมาแน่แท้แม่ เอาเว้าเบิ่ง มันจะได้บ่ไอโฟน ห้าข้อห้าอย่าง หนึ่ง ขอให้ลูกเต้าตั้งเลี้ยงตอบสนองผู้ได้แก่โตบิดา อีกกับทั้งมารดา อย่าด่าเปยหยันทวง ข้อที่สอง กิจทั้งปวงพากันช่วย สองเขือตาอย่าว่าวุ่น ข้อที่สาม ซอยดำรงวงศ์ตระกูล ข้อที่สี่ ทรัพย์สมบัติพ่อแม่แบ่งให้ไว้ อย่าซื้อจ่ายอย่าขายกิน ทรัพย์ในดินสินในเฮือนเนี่ยค่อยเพียรเก็บเมี้ยน ข้อห้านั้นยามพ่อแม่เวียนคืนโค้ง นอนในโลงกลับบ้านเก่า อย่าให้มวลลูกเต้าทำบุญสร้างแต่งหา นั่น มันบ่ถืกซั่นตั๊ว มันบ่ได้ไอโฟนนั่นน่ะ บ่ถืกหม่องใด ก็ให้มวลลูกเต้าทำบุญสร้างส่งหา ว่าจั่งซี้ตั๊วจั่งถืก เจ้าพันว่าอย่าให้มวลลูกเต้าทำบุญสร้างส่งหา มันบ่ถืกซั่นตั๊ว ขอให้มวลลูกเต้าทำบุญสร้างส่งหา เออ มันบ่ได้ดอกไอโฟนนั่นน่ะ ตอบบ่ถืกน่ะ คำกะบุญ สองคำกะบุญ สามคำกะยังบุญอยู่ สี่คำแบ่งมวลแบ่งมั่งบ่เป็นบ่เจ้านี่ คันแบ่งคันปันย้านล้มย้านตายซั่นบ่เจ้านี่ โอ้ย จะไม่อยากได้เนาะอีหล่าเอ้ย แม่อยากทำบุญหาพ่อเจ้าสักวันนี่นะอีหล่าเอ้ย ให้ข้อยถามเจ้าเบิ่งแหน่ คันเฮ็ดบุญหาอีพ่อนี่บ่แม่ มันสิเบิดน้อยเบิดหลายปานใด เจ้าซ่างอยากทุกข์ยามเฒ่าแท้ โอ้ย เอิ้นพี่เอิ้นน้องมากินโต จะว่ามันแม่นแนวอยู่ซั่นบ่ มันสิเบิดหลายปานใดอีหล่า แม่ก็มีเงินแหน่อยู่นี่แม่ หมูสองโตฆ่ากันเบิดงานมันก็บ่คู่กันเด้อ ถามเบิ่งไปหยังนี่ เพิ่นฆ่าจักโตนี่หมูนี่ เท่าใดเพิ่นก็บ่ย้านเนาะ เพิ่นทำบุญหายายเนาะ เพิ่นบ่ย้านดอก เสียเท่าใดก็ได้ สิเฮ็ดข้อยก็บ่ว่าดอกแม่ แต่ว่าก่อนสิเฮ็ดนั่น ให้เจ้าแบ่งไฮ่แบ่งนาให้ลูกให้เต้ามาแล้วมาทั่วซะก่อน ตั้งแต่กี้เจ้าก็สัญญานำข้อยว่าจั่งซี้บ่แม่ สัญญาว่าจั่งใด แต่กี้ข้อยบ่ทันมีลูกมีผัวมา แม่ก็บ่ทันพิจารณาดอก บัดนี้ข้อยได้ลูกได้ผัวมาแล้ว มันสมควรแบ่งสมควรปันแล้ว ผัวก็เป็นผัวธรรมดา ได้ฮอดผัวฝรั่งพุ้นน่ะแม่ โอ้ย ฝรั่งกับฝรั่งขี้นกตกเครื่องบินแม่ใหญ่เอ้ย มาอยู่บ้านหาเซ็นแต่เหล้าขาว กองทุนนั่นกองทุนนี่ ข้อยนำใช้หนี้ ข้อยวินบักหว่าเอาโลดแม่ใหญ่เอ้ย มันก็เป็นย้อนเจ้าหั่นตั๊ว บอกให้ข้อยไปหาเอาผัวฝรั่งหั่น มาสร้างเฮือนสร้างซานหลังใหญ่หลังโตคือเพิ่นนี่ล่ะ ว่าซั่น เฮ้ย ไปหากะว่าผู้รวยๆตั๊ว พวกขี้ทุกข์เอามาหยัง สิฮู้จักกับมันทุกข์มันรวยซะบ่ เห็นมันย่างอยู่แถวพัทยาก็ควักมือเอาโลดล่ะ โอ้ เอามาจักคนก็บ่ถืกใจจักคน นี่ล่ะผู้ที่ห้าแม่ใหญ่ ถืกจั่งใด เอามายามใดก็แต่มีผู้ขี้ทุกข์ สิฮู้จักว่ามันรวยซะ ข้อยว่ามันสมควรแบ่งสมควรปันแล้ว ปันซะเนาะแม่ แบ่งซะเนาะแม่เนาะ เอา เมธีอย่าเว้ากับน้องเจ้าอีกกันนะบักหล่า มันสิเปลี่ยนใจทำบุญหาพ่อเจ้าบ่ โอ้ยข้าเอ้ย เจ้าก็ได้เนาะ โสเอาตั้งแต่ม่วนแต่มั่ง โอ้ย แต่โสปานนี้ก็ยังบ่ยอมแบ่งบ่ยอมปันอยู่ คันแบ่งคันปันบ่ได้มาโสยากโสซาปานนี้เด้เจ้านี่ โอ้ย มันก็บ่คือนี่ล่ะ อยากอายพี่อยากอายน้อง อยากอายพ่อแม่เพิ่นนั่งบ่นี่ ข้างหน้านี่ อยากอายก็ให้เราฟ้าวแบ่งฟ้าวปัน เป็นหยังคันอยากอายก็ได้ มีแต่ไทแขกก็สิไปอายหัวปอดไปเฮ็ดหยังเดี๋ยวนี้ เว้าอยู่เฮือนเจ้าของไปตั๊ว โอ้ย อย่าเว้าปานนั้นล่ะเอ้ย ใจเย็นๆ ใจเย็นๆ มันสิได้อยู่ดอก มูลมั่งสังขยา ใจเย็นๆ จั่งสิได้ เออ ยามใดจั่งสิได้ ยามตายพอจั่งสิได้นั่นน่ะ มื้อจุดธูปดอกเดียวเพิ่นบอก มื้อหนึ่งมื้อใดมันก็สิได้ดอก มื้อใด สมพ่อได้ก็ได้ สมพ่อใหญ่ฮักโตเอง อย่าสิเก่งว่ามารดาสิบ่ปันนาน้อง สมว่ามารดาสิบ่ปันดอกนาน้อง เออ ถามแม่ใหญ่ข้างหน้าติล่ะ เพิ่นปันแล้วบ่ ปันแล้วบ่ยาย เจ้าแบ่งแล้วบ่ ฮะ เจ้าปันแล้วบ่ ปันแล้วน่ะ เพิ่นปันแล้ว เห็นบ่นั่น ลาวบ่ทันปัน ปันแล้ว บอกแม่ปันเป็นหยังเดี๋ยวนี้ โอ้ย อยากได้เป็นหยัง ฟังอ้ายเว้าอ้ายว่า ก็เอาไปเฮ็ดไปสร้างให้มันฮ่างมันมีนั่นตั๊ว เว้าจั่งเว้า บักจอนนี่แฮ่งถามเช้าถามแลงอยู่อ้ายเอ้ย บักน้องเขยนั่นบ่ เออ มันว่าจั่งใด มันถามเช้าถามแลงอยู่ เออ มันถามมันบ่ เออ โอ้ย ห่ายามใดแม่มึงสิแบ่ง 10 ล้าน กูสิพาแม่มึงร่ำมึงรวย มันว่า โอ้ย มันเว้าจั่งซี้บ่ มันเว้าจั่งซั่นแหล้ว โอ้ย ที่เราฟ้าวแบ่งฟ้าวปัน ย้อนว่ามันบ่เฮ็ดเวียกเฮ็ดงานซุมื้อนี้ ย้อนว่ามันบ่เป็นสัดเป็นส่วนเด้อ คันแบ่งมาโลดนี่ ท่งนี่ของเมธียะ ท่งนี่เป็นของภาวดี บักจอนนี่แม่งสิดูสิมัน โอ้ย ภาษาปลูกอ้อยซื่อๆ มันยังสิปลูกหลายท่งหลายไฮ่เนาะ โอ้ย เข้านาปังผู้นั้น เออ ก็ รับรองว่ามัน ว่าอยู่ดอก รับรองว่ามันดูแน่นอนก็แล้วกันล่ะ เออ แต่ว่าเห็นแต่มันมาอยู่เฮือนอยู่ซาน ก็บ่ทันเห็นมันเฮ็ดงานจักเทื่อ เห็นแต่มันกินแต่เหล้า เอาก็ย้อนว่ามันเป็นสัดเป็นส่วน มันบ่เป็นสัดเป็นส่วนก็ยังว่าอยู่นะ โอ้ย ผ้าเอ้ย กินเหล้าก็เรื่องของมันเป็นหยังเดี๋ยวนี้ เอา อ้ายสิเว้าสู่ฟังบัดนี้ สิสอนน้องสอนนุ่งมึงไปหยัง คือมักเถียงแม่ก็เถียงอ้ายแท้เดี๋ยวนี้เฮ้อ บางหันอีแม่ก็สอนแล้ว เจ้าสิสอนอีกบ่ เออ สิสอนน่ะเนาะ อ้ายก็ส่ำพ่อผู้หนึ่งเนาะ โอ้ย ลางเทื่อข้อยคิดว่าเจ้าเป็นน้องข้อยอยู่ซั่นน่ะ โอ้ย ติดบักกอกซะเนาะ เนาะ ไอ้มีที่ยะ เออ คันเจ้ามักสั่งมักสอนปานนั้น คือบ่ไปบวชอยู่วัดให้มันแล้วมันทั่วโลด โอ้ย ย้านหลวงพ่อเพิ่นบ่เอา เช้าก็สอน แลงก็สอน เออ เอาสอนก็สอนซั่น เออ ก็สิสอนนี่ล่ะ มันบ่ฮู้จักความ เถียงพ่อเถียงแม่ สิเป็นบาปเป็นกรรมจักบ่ มันขี่ช้างสูบยามาโลด เออ บาปมันเป็นโตจังใด บุญมันเป็นโตจังใด ก็จะคือจั่งอยากได้โพดอยากได้โพใส่ยานี่ เอา ไปถามอีแม่ผู้เพิ่นเข้าวัดเข้าวา อ้ายก็บ่ฮู้คือกัน มันเป็นโตจังใดบุญ มันย้ายเที่ยววัดจนทางเป็นโศกแล้ว บุญมันเป็นโตจังใด เขาบ่เคยเห็นจักเทื่อ เฮ็ดแล้วก็มีความสุขกันตัวบุญน่ะ ฮะ เฮ็ดแล้วก็มีความสุข มีความสุข เออ เขาเฮ็ดไปแล้วบ่ฮอมฮบจบเร็วกัน มันก็สิเป็นบุญซะบ่บาดนี้ เอา โอ้ย จะแม่นเว้ายาก เอาเว้าซั่นน่ะ สิเว้าสู่ฟังเด้อ เอาก็เว้าสิล่ะ ข้อยสินั่งฟังอยู่นี่ล่ะ เทศน์แล้วจั่งสิเมือ เออ จะสิปิดหูเด้อล่ะ เว้า บัดนี้ ในตอนนี้ อย่าเถียงกันให้มันวุ่น อาทิตย์เด็ดดอกจานเพ็ญ เว้นวันคืนส่องอยู่เรื่อย ดอกตามเยืองวางวิธี ละคุณของพ่อดอกแม่นี่ละ อันมีมากขนานับ จับประเด็นนิทานธรรม ดอกนำนี้เขียนเปลี่ยนละ พ่อกวีประพันธ์แต้มแถมพยา ฝากตั้งมนต์อันความอยากของมวลชน บ่จากจมสัวสิ้น แม่นกินได้กะทอกินเนาะพ่อน้อม ละมันบ่แม่นของกินได้ ขึ้นชื่อว่าตัวตัณหาดอกแม่เอ้ย อวิชชาคือควันดำ ลำบ่เห็นวิธีทาง เดินคนทางย่างคนเส้น เห็นของดีกลายเป็นชั่ว หูกะหนวก ตากะมัว จนว่ามืดแปดด้าน บ่จักฮู้ดอกของปายเด้น้อม จั่งว่าในเนาะตอนนี้ เมธิยะดอกผู้อาย จึงเว้าต่อภาวดี ละเอ้ย แม่พระที่เตือนสอน สั่งบ่ฟังคำแท้ เพิ่นว่าขาวเจ้าอย่าไปว่าแล เอาแขกันนั้นบ่ถูก ละเฮาเป็นลูกเป็นเต้า คันเอาทองดองเพิ่นมา ละคุณของพ่อแม่ดุจดังฟ้า กว้างกว่าธรณี อินนิยมพรหมโยม คันไผสู้เชิญพ่อแม่ ให้ฟังคำคันเพิ่นแน่ อย่าสิอยากได้มูลก็อยากได้คำสอนท่านบ่แม่นแนว อันมนต์มังเฮาได้แล้ว เดี๋ยวกาจางตายป่า โอวาทของบิดา โอวาทของมารดา บ่เสื่อมสูญคันไปได้ เพิ่นว่าไหมเจ้าอย่าไปว่าฝ่าย ผิดความหมายที่เพิ่นสร้าง สัพพัญญามันยังบ่ทอ เพิ่นฮักลูกและเต้าโบราณเว้าว่าแต่ใด ลูกกับพ่อดอกแม่ใส่ จะต้องเพิ่งขันพิงพัก เพิ่นเลี้ยงเฮาด้วยความรัก บ่ปล่อยไปตรงดอย คอยเลี้ยงดูบัดยามเฒ่า สองคนเฮา ให้คอยลำ ละคำสั่งสอนที่กล่าวเอาสองเฮานั้นนะ ให้จื่อจำนั่นละนะ อีนางเอ้ย โอ้ โอ้ นอ จังสารภาเอ้ย ลูกกับพ่อแม่ใส่ จะต้องเพิ่งพิงพัก เพิ่นเลี้ยงเฮาด้วยความรัก บ่ปล่อยปละให้ตกดอย คอยเลี้ยงดูบัดยามเฒ่า สองคนเฮาให้คอยลำ ให้จำคำที่เพิ่นเว้า สองเฮานั้นให้จื่อจำตัวนาง อยากได้เป็นหยังมูลมังสังขยาต เอาไปแล้วอ้ายย้านมันรักษาบ่กุ้มมูลพ่อมูลแม่นี่ล่ะพา โอ้ หมายความว่าที่เจ้าบ่อยากแบ่งบ่อยากปัน ย้านข่อยนี่รักษามูลพ่อมูลแม่นี่บ่กุ้ม แม่น ไอ้เมธิยะ เออ เจ้าบ่ต้องเป็นห่วงดอกเรื่องรักษามูลพ่อมูลแม่นี่ล่ะ เออ เจ้าสิรักษาจั่งใดล่ะ เอาไว้เทิงหัวผมก็ได้ ต่อภาษาหน้าซื่อๆ ดอก หน้าสิไว้เทิงหัวพุ้นบ่ คันแบ่งคันปันมันบ่ได้ยากดอก เจ้าบ่ต้องเป็นห่วงดอกเรื่องนี้นั่น สิเอาไปเฮ็ดไปสร้างให้มันฮ่างมันมี สิไปสร้างให้มันฮ่างมันมี เออ ข่อยเชื่อความผัวข่อยซั่นเด้ เดี๋ยวนี้ เออ เชื่อความผัวแต่บ่ฟังความแม่ติเดี๋ยวนี้ เอา คันฟังอีแม่ลาวฟังความข่อยมันบ่ได้มาเถียงกันยาก ซ่าปานนี้เด้ เดี๋ยวนี้ โอ้ย แม่เว้านำลูกเจ้าแน่แม่ นี่เราฟ้าวแบ่งฟ้าว เป็นหยังคืออยากได้โมนได้มั่งแท้ เห็นบ่นี่เพิ่นมาแถมสมภารกัน ตั้งแต่พี่นางเจ้าก็ยังบ่ทันอยากได้อยู่ได้พา เอ้า บักจอนนี่คืออยากได้เร็วแท้เนาะ เจ้าบ่อยากได้ก็ เอาล่ะ พาวดีเอ้ย อย่าตกอย่าเถียง ได้แม่ แล้วก็ฟังพี่ ฟังแม่เว้าก่อนอีหล่าเอ้ย พระอัน เอ้ย แม่ เมื่อเจ้าอยากได้ แม่ว่าแนวใดจองต้องดูกันไปวางพี่ชายกับน้อง ไผครองความดีได้ แม่เห็นใจที่เว้นมอบหอบใส่อกโอโยบ่แพงไว้ทอเม็ดง่ายอีหล่าเอ้ย แม่นั่นสิให้เจ้าทั้งสองนี่ไปเฮ็ดคุณงามความดี เฮ็ดเวียกแข่งกันให้แม่เห็นซะก่อน แม่จั่งสิแบ่งสิปันอีหล่าเอ้ย สิว่าจั่งใดล่ะพาวดี แม่ มันหยังอีหล่า เจ้าสิให้ข่อยไปเฮ็ดอีหยังเกาะ เอาไปปลูกอ้อยแข่งกันกับอ้ายเมธิยา ผู้ใดเฮ็ดได้หลายก็สิได้หลาย ไปสร้างคุณงามความดีแข่งกัน คือให้แม่เห็นซะก่อน ให้แม่เสียใจซะก่อน แม่จั่งสิแบ่งสิปันกันตัวอีหล่า ไผเฮ็ดดีหลายก็ได้หลาย ไผเฮ็ดดีหน่อยก็ได้หน่อย จั่งซั่นล่ะ เจ้าสิว่าจั่งใด แม่เอ้ย เจ้าสิให้มันยุ่งมันยากหยังกะดอกกะเดือแต่ยะนี่ ที่เราฟ้าวแบ่งฟ้าวปันมันก็แล้วทั่วตัว สิไปเฮ็ดไฮ่เฮ็ดนาให้มันตากแดดมันก็ดำหมดตัวคนนั่นน่ะ เฮ็ดให้แม่เห็นก่อนซะล่ะ แม่บ่ทันเสียใจเจ้าอีหล่า เว้ากับอ้ายเมธิยาเบิ่งสิว่าจั่งใด ว่าจั่งใดอ้ายเมธิยา เอ้า อีแม่ลาวว่าจั่งใด อ้ายก็ว่าจั่งซั่นตัวพา เพิ่นให้ไปสร้างคุณงามความดีแข่งกัน เออ แม่น ไผเฮ็ดดีหน่อยก็ได้หน่อย ไผเฮ็ดดีหลายก็ได้หลาย เออ ผู้ใดบ่เฮ็ดก็บ่ได้ แม่น ผู้ใดบ่เฮ็ดก็บ่ได้ล่ะเนาะ อ้ายเมธิยา ว่าจั่งใด ข้อยว่าอีแม่ลาวฮักลูกฮักเต้าบ่เกิ่งกันเด้อเดี๋ยวนี้ อ้าว เจ้าอย่าสิเว้าจั่งซั่นล่ะ เอ้ย อีแม่ลาวฮักลูกฮักเต้าส่ำกัน อย่ามานั่งพี้ เจ้าอย่าสิเว้าจั่งซั่น มันบ่แม่นหน่อแม่นแนว ส่ำกันหม่องใด คันอีแม่ลาวฮักลูกฮักเต้าส่ำกัน ลาวก็ฮู้จักอยู่ตัวตั้งแต่ข้อยเกิดได้ใหญ่มา ก้าต้นเดียวบ่เคยหลก เข้ากอเดียวบ่เคยเกี่ยว คันแม่นข้อยไปเฮ็ดเวียกเฮ็ดงานแข่งกันเจ้า ข้อยก็แพ้เจ้าเบิดปีเท่านั้นตัว โอ้ย หล่าเอ้ย มันบ่แพ้ดอก ว่าแต่เจ้าเฮ็ด เฮ็ดน้อยเฮ็ดหลายเพิ่นก็บ่ว่า แต่ว่าขอให้เจ้าน่ะตั้งใจ เข้าใจบ่ ตั้งใจ เออ ข้อยสิเฮ็ดแนวใดบาด เอา ไปเฮ็ดไฮ่เฮ็ดนา เฮ็ดอันใดที่ซ่อยได้นั่นล่ะ เลี้ยงพ่อเลี้ยงแม่ เลี้ยงพ่อเลี้ยงแม่ เออ เอา อย่าถกอย่าเถียงก็สะดวกล่ะ เอ้ย อยากอายบ้านอายเมืองเพิ่นแน่ อยากอายเฮียนใกล้เฮียนติดกันแน่อีหล่า อย่าถกอย่าเถียงกันเถาะ เมธิยาพาวดีเอ้ย เอาคือคำแม่ว่านั่นล่ะ มันจั่งยุติธรรมดีอีหล่า เอาตกลงกันซะ ไปเฮ็ดซะอีหล่า แม่ เจ้าเว้าแล้วเจ้าก็อยู่ซื่อๆ คือแขวเทิงๆ เจ้าเดี๋ยวเป็นหยังเจ้าสิสอน โอ้ย เจ้าหยังก็ อย่าสิเว้าจั่งซั่นล่ะเอ้ย มันสิเป็นบาป สิว่าแขวทั้งเทิง แขวทั้งเทิง อีแม่ลาวแขวออกสิเบิดละตัว ไอ้เมธิยา เออ เอ้า โอเคซั่นน่ะ แปลว่าตกลง เออ แปลว่าพร้อมตกลงนี่ล่ะ เออ เฮ็ดก็เฮ็ด สร้างก็สร้าง เออ เฮ็ดแข่งกันก็เฮ็ด ภาษาคนกินข้าวทั้งปาก มีสองมือสองตีนคือกัน มันสิไปยากไปซ่า เออ ว่าแต่เฮาตั้งใจอันใดมันก็เฮ็ดได้เบิดซุอย่างซุแนวจั่งซั่นล่ะพา นั่นล่ะ แต่ว่าคันข้อยเฮ็ดบ่สู้เจ้า เจ้าก็ซ่อยข้อยแหน่เด้อ ยินบ่ เออ บ่ยากดอก อ้ายกับพี่นางสิเป็นผู้สอนเจ้าเองดอก นั่นล่ะ เจ้าอย่าลืมข้อยเด้ เออ บ่ลืม ถ้าเจ้าได้หลายกว่าเจ้าก็อย่าลืมข้อยเด้ แบ่งกันผู้ละครึ่งเด้อ ยินบ่ เออ เดี๋ยวแต่อีแม่ลาวสิแบ่งสิปันนั่นล่ะ ไปซะบัดนี้ หน้าที่เจ้าข้อยสิให้เจ้าไปนอนไฮ่นอนนาเด้ เว้าจั่งเว้าสิให้อ้ายไปนอนไฮ่นอนนา นอนไฮ่นอนนาตัวเนาะ เออ ขนมีไปขนไป ลูกเจ้าก็ขนไป เมียเจ้าก็ขนไป หอบสิ่งหอบของไปนอนไฮ่นอนนาพุ้น อ่ะ บ่แม่นย้ายเฮือนได้พา เอาไปอยู่พุ้นล่ะ ไปเฝ้าไฮ่เฝ้านา เฝ้าฮั้วเฝ้าสวน ว้าย เฝ้าปานนั้นก็สิเอาเสื้อเอาผ้าไปหลายปานนั้นซะบ่นาง เอาก็ไปอยู่พุ้นโลด โอ้ ไปนอนไฮ่นอนนาโลด ก็บ่จำเป็นก็บ่ต้องเข้ามา เออ เออ เอา อ้ายกับพี่นางสิไปนอนไฮ่นอนนาซั่นดอก เสื้อผ้าก็เอาไว้นี่แน่ จ้า เออ เอาไปบางส่วนเนาะ จ้า เออ แต่ว่าอยู่เฮือนอยู่ซานก็เฮ็ดกับข้าวให้อีแม่กินแหน่เด้อล่ะ เพราะว่าข้อยสิไปเอานำเจ้าพุ้นล่ะ มาส่งอีแม่นั่นน่ะ เอา บ่จั่งเว้าให้พี่นางเฮ็ดมาให้ เจ้าก็ ให้เจ้าเป็นผู้หา ให้พี่นางเป็นผู้เฮ็ด ข้อยสิเอามาส่งอีแม่ดอก อยู่ทางไฮ่ทางนาก็ได้ อ้าว คันจั่งซั้นก็แปลว่าตกลงเนาะ เออ โอเค ตกลง เออ มื้อแลงนี่สิไปไสมื้อแลง ฮะ คือเห็นแต่ไปเบิ่งหมอลำแท้ ว่าสิชวนบักจอนนี่ไปตีไก่ซั่นดอก เอ้อ สิชวนบักจอนนี่ไปตีไก่ โอ้ย พอละกะละแน่ ตีไก่เล่นโบก เอา มันยังเว้านำข้อยอยู่เด้ กูสิพามึงร่ำมึงรวย กูสิพามึงตีไก่ มันยังว่าอยู่หั่นเด้ โอ้ย เอา จั่งซั้นก็ตกลงตามนั้นเนาะล่ะเนาะ เออ ไปซะบัดนี้ อย่าลืมล่ะ พายเอาของจุงเอาควายนั่น มันแม่นอยู่บ่ล่ะ แม่นละล่ะ ไปเบิ่งปลาข่อนนั่นนะ อยู่หัวหนองหัวนานั่นน่ะ เออ เอาของไปใส่เอา เออ บ่ยากดอก จะไม่ให้ต้มดอก จ้า หาปลาข่อนใหญ่มาฝากนะเด้อ ยินบ่ เออ ไปบัดนี้ เบิดแล้วล่ะความสั่งหั่นน่ะ บัดนี้ ตึงบ่สร้างสงครามมูลสิยุ่งใหญ่ มูลสิตกดอกแก่ไผ ดวงสิตกดอกแก่ไผ ระหว่างน้องและอ้าย บาดสุดท้ายจั่งเบิ่งกันเด้อแม่เด้อ อาตมาผู้กล่าวร้องตามหน้าที่ มีที่ยาเทศน์ไปตาม ขันธรรมาที่เพชรทองเปิ้นป้องปัน มีที่ยากะหมายมั่นละ กะหมายใจอย่างเต็มที่ ว่าสิทำดอกความดีแข่งน้องสาวให้ได้ บัดเอาแท้สิซ้ำได้แม่ใหญ่เอ้ย หรือว่าความที่คาดไว้อาจสิแปรภายหลัง เดี๋ยวนี้ยังบ่ทันเกม กะเรื่องเล่าบ่ทันมวย ส่วนปลูกหญ้าผักนังหญ้า ข้าวที่ดำไว้ในนา รอเวลาที่เก็บเกี่ยว ปลูกข้าวเหนียวข้าวเจ้า แล้วแต่คนสิเฮ็ดสร้าง กฎหมายห้างเพิ่นบ่มี จั่งว่าไหนน้อตอนนี้ มีที่ยาดอกผู้พี่ มีเมียพางสิตัดสิน ลิ้นบ่เคยสอบพ้อ คันก่อกรรมหรือกำตาละ หวานเป็นหวาน ส้มเป็นส้ม ลมมุสาบ่เคยล่วง เวียกการงานดอกทั้งปวง เฮ็ดไปตามหน้าที่ บ่มีเว้นดอกว่างวาน โยมแม่เอ๋ย แต่มื้อนี้ฮอดมื้อนั้นละ แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่อย่างเต็มยันละ ขยันทำการกระกิจ อันเวียกงานก็ความเว้าละ ละทางผู้เขาคันเป็นน้อง สองผัวเมียหน้าบ่สูนละ ละทางผู้แม่ปะตกหลุม ฟังคำสาปเสาะเว้า โลดสาวเหงาแต่ผู้เดียวนี่น้อมนะ โอ้ย ชาติลูกสาวเนาะเก่งเว้า โลดใช้เก่งการเกียรติ ผู้หนึ่งแนวงูพิษ ผู้หนึ่งแนวน้ำหมู เก่งขยันด้วนหน้า มาเลยเอาไปฟ้อง ละนายเจ้าของ โอ้ย ว่าหมูสัว ละมีแต่เขียดแต่ขาน มาเลยฟ้องแก่เจ้านาย ละมีที่ยาดอกผู้อ้าย ตกลงไปได้เป็นหมู ภาวดีได้เป็นหมา ได้เอาหอนขยันซ้ำ คำนี้อุปมาไว้ มันจนใจผู้สัตย์ซื่อ ละคือโบราณกล่าวเว้าแถลง เอื้อนดอกกล่าวไขนะ ว่าทำดีได้ดี มีที่ไหน คนทำชั่วกลับได้ดี มีถมไป ดีอยู่ไหน ชั่วอยู่นั้น คู่กันมา ตามใดคนทำชั่ว ยังสอบพ้อกันเต็มที่ ผู้ทำดีอาจสิแย่ ปานโดนแส่ ฟาดใส่หลังเนาะแม่เนาะ แม่ผู้เตียงคือตาสั่ง ก็เลยเกิดเอ็นเอียง เห็นน้องสาวเป็นคนดี กว่าพี่ชายตั้งหลายเท่า สิสู่เขาได้หรือไม่ ละคอยฟังไปเด้อ ให้แจ้งแจ่มแต้มตามลาย กะแม่นแป้งแก้วมันสดเล่ามา ละสร้างความดีโพด อยากหาแอนความชั่วได้แซงคิว เกี่ยวทอดได้กะบ่ทัน แล่นบ่หันคือน้อง ท้องเปลี่ยนต้มกะเลยเปื้อนละ คือกับเฮือ อน บ่มีคือการเรียนการหนังสือ ว่าแม่นปองดอกว่าเพื่อนเขียนแล้วอ่านบ่เป็นแม่ใหญ่เอ้ย ลงด้วยเส้นด้วยมือซ้าย ละมันเสียดายเอ้ย บาดพลาดท่าคุณแม่เสือนอลูกหลา สิเป็นบาป อ้างมโนแล้วละนา สัทธาโย นอนนอ เมื่อเมธยะและภาวดีถูกแม่ตุรุณีสั่งว่าให้สร้างคุณงามความดีแข่งกันแล้ว เมธยะพร้อมด้วยภรรยาก็ตั้งหน้าตั้งตาทำกิจการ งานทุกอย่างหนักก็เอาเบาก็สู้ไม่รู้หนี ถึงจะเหนื่อยเพียงไรก็ไม่เคยปริปากบ่นแต่อย่างใด สำหรับน้องสาวภาวดีและสามีของเขานั้นไม่เคยทำอะไรเลย เอาแต่นั่งอยู่ที่บ้านและเที่ยวเตร่เฮฮาเล่นการพนันพูดนินทาพี่ชายและพี่สะใภ้ให้มารดาฟัง ธรรมดาของคนแก่คนชราเมื่อมีใครมาประจบประแจง เอาอกเอาใจดีแล้วก็จะเกิดความรักความเอนเอียงเป็นธรรมดา บัดนี้ก็หันมาฟังภาวดีจะออกเอ่ยเผยวาจีว่าอย่างไร น้อมจิตใจรับฟังนิทานธรรมต่อไปเถิดท่านสาธุชน บัดนี้นะ ละที่ไผมันจันคุณค่า ไผเป็นหมูเป็นหมาคงสิฮู้เขาเฮียนพวมสิหาแปนเตียน กำลังทางผู้ไม่ประสงค์ได้ดอกจวนเผานะ ระหว่างสองลูกเต้าได้ญาติแย่งม่วนกัน ผู้สำคัญบ่ทันตาย ผู้เฮ็ดดีกำลังแย่ ไผสิเจอเหี่ยวแส คงเห็นกันบ่บันบ่ตอนนี้ลิ้นสอพ่อภาวดีผู้น้อง กำลังเข้าแม่นสูญชัยนะ ใส่ลวดลายและลูกไม้เอาใจแม่ให้ไหลหลวง เพื่อประสงค์อยากของม่วนแต่ผู้เดียวกันเอาไว้ ไม่บ่เยืองทำให้โยงบงบ่เพเอามีนพาเพื่อให้ทางมารดา เสื่องคารมทุกๆด้านแต่งานสร้างบ่เก่งหยังนะ ละคอยแต่นั่งอยู่บ้านเอาใจแม่มารดา ตนเวียกบ่สนงานบ่เฮ็ดพูดจาปะโลมเล่าว่า ยามมารดาหิวข้าวกะยอพาออกมาป้อน ป้อนมารดาแล้วกะยอง เวลาฮ้อนกะพาดวิ่งนะ แต่มื้อนั้นจนมาฮอดมื้อนี้ แม่กะเสือยังตายใจแนวใดๆ สิเว้นเบิดมอบมาให้เป็นองค์ ย้อนลาวหลงคารมผู้ที่เป็นลูกสาวหล่า ภาวดีเบิดทุกสิ่งแต่ส่วนลึกของความจริง แม่เพิ่นบ่ฮู้ว่าขาดพอง กะเลยยองว่ายกยอมนะ ไผเป็นไผ ไผเป็นอ้อ แม่บ่ทราบกกใบ ใส่คำตั๋วและคำยุแต่อย่างเดียวกะพอแล้ว ไผสิซังกะตามแล้ว ขอมารดาคนนั้นเสือเฮ็ดหน้าเนื้อใจ เสือหาตัวใดสิเสือพอกะสุดแทนแต่สิซังนะ เอาความสัวใส่บังเอาขี้ขังมายาปิดตีสนิทกับมารดา ด่าพี่ชายพ่อปานน้อง ไผสิร้องกับข่อย ภาวดีบ่เคยหวั่น ซื่อว่าการแข่งขันคันบ่ได้ด้วยเล่ห์ต้องเอาด้วยดอกซ้อนกลนะ ละสมพ่อปนกะจังปนได้สักอย่างกะเป็นเอา เว้านินทาพี่ไส้ตวงให้แม่ฟังจนเบิดเกลี้ยง ย่อมสีเหลืองให้เป็นแหล่ เฮ็ดสีขาวให้มันมุย เพื่อให้แม่เหม็นกุย มีที่ยาผู้อายตนข่อยกะเสือนสวงนะ ละตอนนี้นั่นหวังห่างบ่วงประสงค์ใส่ แต่มุนมั่งแม่สังน้ำย่ำได้บอกว่า ฟังละยามนาหาร เมืองสวรรค์อยู่เทิงฟ้า ต้องลงมาให้ห้องนางปงบทบาท เอวังด้วยประการัญจนี พี่ชายข้อย บอกว่าดินสั่นดอกนา สัตถา โอ้ นอง โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย สร้างคุณงามความดีแข่งกันกับอ้ายกับพี่นาง จะมายากกะดอกกะเดื่อแท้ยายเอ้ย กว่าสิได้ไฮ่ได้นานำเขาบ่ล่ะ อีแม่ลาวฮักลูกฮักเต้าบ่เกิ่งกัน ลาวก็ฮู้จักอยู่ตั้งแต่ข้อยเกิดได้ใหญ่มา กล้าต้นเดียวบ่เคยหลก เข้ากอเดียวบ่เคยเกี่ยว สิให้ข้อยไปเฮ็ดเวียกเฮ็ดงานแข่งกันกับอ้ายกับพี่นาง ข้อยก็แพ้เขาเบิดปีตั๊วเนาะ จะว่าคือข้อยบ่ใหญ่ บ่ได้ดอกมื้อนี้ คันบ่ได้ด้วยเลห์ก็ต้องเอาด้วยกล บ่ได้ด้วยกลต้องใช้มนต์ ใช้มนต์บ่ได้ก็ต้องใช้พระคาถา ใช้พระคาถาบ่ได้ก็ต้องปล้นเอาโลดละมื้อนี้ แม่นหยัง ข้อยสิพาพวกเจ้าปล้นนาแม่เจ้าของ ถ้ามาแบ่งปันยากกะดอกกะเดื่อแท้ยายเอ้ย มาเป็นฮ้ายเป็นหืนกะดอกกะเดื่อแท้แม่ข้อยก็ได้ ลูกสาวหล่าบ้านอื่นเมืองอื่นเขาว่าปันเถาะแม่ แบ่งเถาะแม่ เขาก็แบ่งก็ปัน บัดแม่ข้อยนั่นเว้ายาก บอกบ่ได้ ฟังบ่ได้ โอ้ย จะแม่นยากแม่นซ่ายายเอ้ย อีแม่เว้ามา อีแม่เว้ามาความใดก็ถืกความอีแม่เบิด ยายเอ้ย บักจอนนี่ผัวข้อยนั่นเล่นแต่ไพ่ ตีไก่ กินเหล้าขาว อีแม่เว้าความใดถืกความละเบิด แต่ว่าข้อยก็เอาทางผัวข้อยไว้พี้ละเนาะ สิถิ่มก็เสียดาย สิบายก็ขี้เดียด มันสิถืกความบ่เล่าบ่ล้านเพิ่นว่าเด้อเนาะ ใหญ่เอ้ย เหลือแฮงว่าได้ผัวฝรั่งสิร่ำสิรวย ใหญ่เอ้ย เห็นมันย่างอยู่แถวพัทยา ข้อยก็ควักมือเอาโลดล่ะ ข้อยว่ามันสิร่ำสิรวย บัดเอามาแล้ว บัดฝรั่งขี่นกตกเครื่องบิน ได้ผัวมาแล้วก็มันว่าข้อยบ่บอกบ่สอนนะยาย ก่อนสิเข้าบ่นอน ข้อยก็บอกก็สอนซุมื้อซุมื้อ อีแม่ไปสร้างคุณงามความดีแข่งกันนั่นน่ะ ข้อยว่าจั่งซี้ล่ะ ก่อนสิเข้าบ่นอนก็ได้ ไอ้จอนนี่ ว่าซั่น ข้อยว่า อีแม่ให้ไปสร้างคุณงามความดีแข่งกันกับอ้ายกับพี่นาง เจ้าก็ไปเฮ็ดเวียกเฮ็ดงานซ่อยข้อยนี่เป็นหยัง ข้อยว่า ฮู้จักบ่ มันว่าจั่งใด โอ้ โนพามึงซ่างเว้า ถ้าบ่ซ่างเว้ากูสิตบปากมึง มันว่านั่นน่ะ เซาจั่งใด ไอ้จอนนี่ ไปเฮ็ดเวียกเฮ็ดงานซะก่อน ไปเฮ็ดให้อีแม่ลาวเห็นซะก่อน เซาเว้าโลดอีพ่า คันกูไปเฮ็ดไฮ่เฮ็ดนา กูก็สิได้ตากแดด มันว่านะ ตากแดดก็ธรรมดาละอ้ายเอ้ย ได้เมียซาวไฮ่ซาวนา หลังก็ต้องสู้ฟ้า หน้าก็ต้องสู้ดิน ไปเฮ็ดให้อีแม่ลาวเห็นซะก่อน จั่งสิได้ไฮ่ได้นา อดสาเอาซะก่อน มึงซ่างเว้า มึงซ่างเว้า บ่ซ่างเว้ากูตบปากมึงอีพ่า มันว่า ข้อยก็เซาเว้าเนาะ ใหญ่เนาะ แนวมัน ผู้ฝรั่งมันล่ะผู้ใหญ่กะดอกกะเดื่อ ข้อยว่าสิไปสู้มันเนาะ ยายเอ้ย ข้อยละยาก ตื่นเช้ามายามใดข้อยละยาก ยากแม่ใหญ่เอ้ย ยากนำผัวซั่นดอก บักจอนนี่ได้ไก่ ข้อยได้กะต่า ซั่นแล้วบาด สิออกไปไฮ่ไปนานี่ก็ยาก ยากเด้ใหญ่ เสี่ยงไก่ไว้ในกะต่าเด้ ข้อยย้านอีแม่ลาวเห็น คันอีแม่ลาวเห็นลาวสิฮ้ายสิด่าข้อย เพราะว่าตอนนี้ลาวกำลังเบิ่งกำลังซอมข้อยอยู่ว่า ข้อยสร้างคุณงามความดีส่ำใดแล้วหั้นนะ เอาไก่ใส่ในกะต่า นั่งมอเตอร์ไซค์ซ้อนท้ายกันออกไป ฮอดกลางบ้านมันก็ไล่ข้อยลงซั่นเด้บาด มันสิไปตีไก่ ข้อยก็ออกไปไฮ่ไปนาซั่นเด้ใหญ่ เฒ่าตุลุนี่นั่นก็เว้ายาก ยากเข้าข้างแต่ไอ้เมธิยากับพี่นาง ลูกชายกูดีจั่งซั่น ลูกใภ้กูดีจั่งซี้ ว้าย ผัวข้อยบ่เคยหย่องบ่เคยย่อจักเทื่อใหญ่เอ้ย เว้าพื้นตั้งแต่ผัวข้อย ย่องตายแต่ลูกเขย ลูกเขยกับลูกกัน ลูกชายกับลูกใภ้เพิ่นนั่น ดีคักดีแน่แท้ดอก บักเมธิยานั่น ไอ้เมธิยาก็เว้าอยู่ดอก แม่ใหญ่ลาวก็ดีอีหลีหั้นน่ะ ลาวเว้านำข้อยอยู่ดอก ลาวว่า พาเอ้ย ตั้งแต่เจ้าเกิดได้ใหญ่มาก็บ่เคยเฮ็ดเวียกเฮ็ดงานจักเทื่อ อ้ายกับเมียสิเป็นผู้เฮ็ดสวนเฮ็ดต่างเองดอก หน้าที่เจ้าเอาข้าวเอาน้ำที่พี่นางเฮ็ดอยู่ในท่งนาน่ะ มาส่งอีแม่อยู่ในบ้านเด้อ อยากอิหยังก็หาสู่ลาวกินเด้อ อย่าฮ้ายอย่าด่าลาวเด้ พ่อแม่บ่ยังพี่น้องบ่ว่าเฮาดีเด้ ไอ้เมธิยาบอกข้อยสอนข้อย ข้อยก็นั่งหลับตาพริบๆ ซื่อๆ ดอก ได้ต้มปลาคอใหญ่ ป่นปูป่นปลา ลาวก็ฝากข้อยมา ข้อยก็เอามาให้อีแม่ มันก็ได้ที่มาหาโจรซั่นแหล้ว สิไปบอกว่าพี่นางเป็นผู้เฮ็ด ไอ้เมธิยาเป็นผู้หาอยู่บ่ เจ้าว่านั่นนะ ข้อยก็ตั๋วแม่มาโลดแหล้วเนาะ ข้อยก็บอกว่าไอ้จอนนี่เป็นผู้หา หนูพาเป็นผู้เฮ็ดจ้ะนี่ เฒ่าห่านี่ก็เชื่อข้อย เฮาเนี่ยผู้เฒ่าเนาะ เว้าจั่งใดเนาะก็เชื่อ แต่ภาษาผู้เฒ่าซื่อๆ จูงไปไสลาวก็ไปเนาะ แม่นบ่แม่ใหญ่ ภาษาผู้เฒ่าซื่อๆ ใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตุ๋มดอกผู้เฒ่านั่นนะ ตั๋วหน้าตั๋วหลังเพิ่นก็เชื่อดอก ภาษาผู้เฒ่าซื่อๆ นั่นน่ะ ลาวก็เชื่อข้อยเด้บาดนี้ แม่ข้อยน่ะแม่ใหญ่ หมากหม่องใดมันแดง แนวกินหม่องใดมันแซ่บมันนัว ข้อยก็หามาสู่ลาวกินเบิด ข้อยก็ตั๋วลาวเช้า ตั๋วลาวแลง ตั๋วลาวเช้า ตั๋วลาวแลง ขอเงินขอคำก็ของ่ายง่าย แม่ใหญ่เอ้ย ต่างเก่าต่างหลังแม่ข้อยนั่นน่ะ ขอ 3,000 ได้ 3,000 ขอ 5,000 ได้ 5,000 มื้อนี้ข้อยก็ขอนำลาวมา 3,000 นั่นแหละ ข้อยก็เสี่ยงไว้ในเสื้อชั้นในข้อยนี่ล่ะยาย ข้อยสิออกไปไฮ่ไปนา ซั่นดอก มื้อนี้ก็ได้นั่นน่ะ ออกไปไฮ่ไปนาก็ออกไปแต่เช้าเด้ใหญ่ ออกไปแต่เช้าว่าซั่น อีแม่ลาวสิว่าข้อยดุข้อยหมั่นบัดนี้ บัดยามไปฮอดไฮ่ฮอดนา กิจวัตรประจำวันข้อยก็บ่ได้ไปเฮ็ดหยังดอก ข้อยไปนอนขาขึ้นห้างอยู่ทุ่งนาพุ้นน่ะ แต่ยามกลับมาจากไฮ่จากนานั่นติใหญ่เอ้ย มานั่งถ่าผัวอยู่ทางเข้าบ้าน 3 ทุ่ม 4 ทุ่มก็บ่กลับมา คันบ่มาพร้อมกันกับบักจอนนี่ เฒ่าตุโดนี่ก็ถามจิกลิกจอกหลอก สุพากันมาแต่ไสคือบ่มาพร้อมกัน ปฏิว่าซั่นเนาะ คันกลับมาพร้อมกันจั่งซี้ก็บ่ได้ว่ามาแต่ไฮ่แต่นาบ่ สูพอได้ว่าจ้า แน่เนาะแม่ใหญ่เนาะ ตั๋วไว้ซั่นตั่ว แนวใดมันดับมันดีก็ตั๋วซั่นตั่ว อีแม่ลาวฝากบักหุ่งหน่วยหนึ่งกับบักเขือถุงหนึ่งนี่ล่ะมาไฮ่มานา ลาวว่าฝากให้บักเมธิยากับเมียมันแหน่ ไปเฮ็ดแนวอยากแนวกินสู่มันกินแหน่ ลาวฝากบักเขือมาถุงหนึ่งกับบักหุ่งหน่วยหนึ่งนี่ ข้อยก็เอาใส่กะต่ามาหั่นล่ะ เอา พอแต่มาฮอดนาแล้ว ก็นอนเล่นอยู่เทิงเถียงนี่ล่ะใหญ่ นอนเล่นไปนอนเล่นมา ก็เบิ่งว่ามันใกล้สิเที่ยงแล้ว ก็เลยว่าสิเฮ็ดแนวอยากแนวกิน เอาอกเอาใจพี่นางก่อนนะ กับไอ้เมธิยาก่อนนะ เหลียวเบิ่งอยู่เทิงหัว เหลียวเบิ่งเทิงหัวนาพุ้น ไอ้เมธิยากับพี่นางขุดดินทวนๆ อยู่พุ้น พี่นางท้อง 7 เดือน 8 เดือน สั่งบ่หลูลูกตายได้ ข้อยว่า ถ้ามาดูโพดดูโพยเด้อ ในใจว่าบ่อยากได้ บ่อยากได้ พันดูตายก็ข้อยพุ้นนะ ในใจเพิ่นนั่นน่ะ ก็อยากสิเฮ็ดแนวกิน เอาอกเอาใจเพิ่นนี่ล่ะ ก็เลยไปดังไฟไปใต้เถียงนานั่นล่ะใหญ่ ดังไฟไปใต้เถียงนา ว่าสิเนียนบักเขือซั่นเด้ นี่ ดังไฟต้มบักเขือไปใต้เถียงนานั่นล่ะ ก็ขึ้นมาเทิงเถียงก็มาย่ำบักหุ่ง ฝานบักหุ่งย่ำปอกๆ แปกๆ ย่ำไปย่ำมา ได้ยินแต่เสียงฮ้าง มอเตอร์ไซค์ฮ้าง แตดๆๆๆ มา หึ ข้อยว่าผู้ใหญ่บ้านสิมาถามหนี้ค่าซี้นข้อยบ่ ข้อยว่า เหลียวไปเหลียวมา มันบ่แม่นซะแล้ว ยายเอ้ย หัวแดงจึ่งเคิ่งอยู่ก็ยังว่า ฝรั่งมานาก็ยังว่า ตั้งแต่เอากันมาก็บ่เคยมาไฮ่มานาจักเทื่อ มื้อนี้เฮ็ดหยังลาวก็มาไฮ่มานา ซะมาแตกต่างโพดต่างโพยแท้ บักผัวข้อยก็ได้ บักจอนนี่มานา มันมาฮอดเถียงนาแล้ว มันก็มาจอดมอเตอร์ไซค์ฮ้างมันไว้ใต้เถียงนา มันก็ย่างขึ้นมาเทิงเถียงหั่นแหละ มันฮ้องใส่ข้อยเบิดแฮงโลดเด้ โอ้โนผ้า เงินมันนี่ฮับห่านฮับห่าน มันว่า อิหยังน้อมันนี่ บางตั้งแต่เกิดได้มาก็บ่ฮู้จักจักเทื่อเด้อมันนี่ ฮู้จักแต่มันแก้วกับมันสะเพาเท่านั้นเด้อ ข้อยว่าแถวบอระบือนี่มันหลาย ข้อยก็ว่า โน โน โนมันนี่ โนมันนี่ มีแต่มันแก้วและมันสะเพา เจ้าสิเอาอยู่บ่ ข้อยว่านะ ข้อยบอกมันนั่นนะ โอ้ย อีพ่ามึงคือซัวตายแท้ เงิน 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 บาท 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 มันว่า หึ เงินติอ้าย เออ เงิน มันว่า เงินจั่งใดมาไฮ่มานา ไผสิถือเงินถือคำมานำ ข้อยขอนำอีแม่มาอยู่มื้อเช้าพุ้น 3,000 ข้อยเสี่ยงไว้ในเสื้อชั้นในข้อยนี่แหละใหญ่ ข้อยก็ตั๋วมันว่าบ่มี บ่มี คันอยากได้ไปเอานำอีแม่อยู่ในบ้านพุ้นเด้อ อีแม่ลาวจั่งมี ข้อยว่า โอ้โน พามึงเศร้าเว้าโลด แม่มึงว่ากูบ่ดี แม่มึงว่ากูกินเหล้าขาว อีเฒ่า มันว่านะ ว่าอย่าเว้าจั่งซั้นไอ้จอนนี่ ลาวสิมาได้ยินหา ไอ้เมเตียกับพี่นางมาได้ยิน เฮาสิบ่ได้ไฮ่ได้นาเด้ มึงเศร้าเว้าโลด เอามา 5,000 บาท มันว่าเนาะ ไอ้จอนนี่บ่มีดอกอ้าย คันอยากได้ไปนำอีแม่อยู่ในบ้าน อีแม่ลาวจั่งมี ข้อยว่า ข้อยตั๋วมันนั่นน่ะ มันบ่เชื่อข้อยซะแล้ว บัดผัวกับเมียกัน เอาเงินเอาคำไปใส่มันละฮู้จัก ก็ยังว่า ก็ยังว่า เอาเงินเอาคำไปใส่มันฮู้จัก มันมาเล่าเอาอยู่เสื้อชั้นในข้อยนี่แหละ ใหญ่เล่าไปแล้วมันข้อยก็เคิ้มซะแล้วบาดนี่ เคิ้มไปเคิ้มมาเสื้อชั้นในข้อยหลุดปึ้ง แล้วเงินก็ตกปักลงไปโลด 3,000 บาท ข้อยก็เต้นคุบเอาแล้วเงินก็ได้ แย่งเงินกันซะแล้ว 3,000 น่ะ ใหญ่เอ้ย ฟึดฟัดไปฟึดมาแงกหน้าใส่บัดหนึ่งกระเป๋า กำปั้นข้างซ้ายมันเข้าขุมตาข้างขวา ข้อยดังตับปวดใจเอ้ย พอปานฟ้า ฟ้าแล้งก็ยังว่า ก็ยังว่า ข้อยก็ยืนเบิดเจือเบิดเจืออยู่หั่นน่ะ ใหญ่ มันเอาไปบ่ทันได้เด้ มือข้างซ้ายนี่ข้อยงุ้มขุมตาไว้ มือข้างขวานี่ข้อยกำห่อเงินไว้ มันเอาไปบ่ทันได้ ซั่นเด้ มันมาซ้ำอีกเทื่อสอง ซั่นเด้ ยายเอ้ย ซ้ำก็บ่ซ้ำ ซื่อๆ ก็ยังว่า มันมาตีนยันบักแอวข้อยมื่นสาตกเตียงแล้วมันน่ะนะยาย ตกก็บ่ตกซื่อๆ เด้ เถียงนาก็ได้ ก็ดังไฟต้มบักเขือไว้ทางใต้นั่นนะ ตกลงไปก็เต็มๆ เลยแหล้ว นี่ว่าเพิ่นว่าลูกเต้าบ่ฟังความพ่อความแม่ ผีสิแก่ลงหม้อนรก ข่อยว่าบ่แม่นหม้อนรกก็แหล้ว หม้อต้มเนียนบักเขือคักๆ ก็แล้วยาย ข่อยก็สูนซะแล้วเนาะ ตั้งแต่เกิดมาอ้ายก็บ่เคยฆ่า แม่ก็บ่เคยตีปานนี้จักเทื่อ ภาษาผัวมันคือสิเก่งโพดเก่งโพดแต่ข่อยว่า ข่อยก็จ้อนสิ้นขึ้นแล้วแล่นขึ้นเทิงเถียงแล้ว ข่อยบาด ข่อยก็เอามือชี้หน้ามันโลด หยุด ข่อยว่า บักจอนนี่ ว่าซั่น มึงเป็นหยัง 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 ข่อยว่า โอ้โนภา มึงคือส่วนตายแท้ ก็ยังว่ากูเป็นผัว มันว่าน่ะ กูฮู้จักอยู่ว่ามึงเป็นผัว มึงมาตีมาฆ่ากูยังบักหัวแดง ข่อยว่า โอ้โน อีหัวดำ มันยังเถียงข่อยอยู่เด้ มึงสิเอาจั่งใดกับกูก็บ่ขึ้นเด้ ว่าซั่น บ่มีกรรมการ กูก็สิเอาฝาหม้อละตีกันกับมึงมื้อนี้ มึงคือสิเก่งโพดเก่งโพยแต่ ข่อยว่า ข่อยย้านข่อยสู้มันบ่ได้ซะเลยไง ข่อยก็หาอาวุธป้องกันโตเลยแหล้ว เหลียวไปเหลียวมาเห็นสากกระเบืออยู่ครกก็แล้ว บักจอนนี่ผีบ้ามันเห็นว่าข่อยสิแล่นไปเอาสากกระเบือ มันได้มีดย่ำบักหุ่งก่อนข่อยแล้วไง มันก็เดมีดมาหาข่อยโลดแล้ว ข่อยก็ได้สากกระเบือซะแล้วนี่ ข่อยก็ชี้หน้ามาโลดแล้ว โอ้โน ว่าซั่น บ่โนก็แตกละมึง เป็นบักจอนนี่ ข่อยว่า โอ้โน พาเซา เซาสากกระเบือ มันยังว่าอยู่ ว่าหลังก็ฮู้จักสากกระเบือซะนี่ มึงสิวางบ่วางมีดมึง มึงสิวางบ่ ข่อยว่า โอ้โน วางก็วาง มันยัง มันว่านั่นน่ะไง มันวางมีดลงซะแล้ว บาดนั้นข่อยก็ฟ้าวแล่นไปเตะมีดนี้ลงใต้เถียงนาพู้นแหล้วเนาะไง ก็ย้านข่อยสู้มันบ่ได้ซั้นแหล้ว ข่อยก็เอาสากกระเบือชี้หน้ามันโลดแหล้ว มึงสิเอาไสนี่ ข่อยว่า มึงสิฟื้นหนีหรือมึงสิฟื้นลง บาดมึงคือสิเก่งโพดเก่งโพยแต่ ข่อยว่า โอ้โน พาเซา เซา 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 มันว่า มันบอกข่อยเซา กูบ่เซาดอก ข่อยว่า มึงเฮ็ดกูขึ้นพอแฮงแล้ว ว่าซั่น บ่ตายกับกูก็ต้อง กับหมู่กับมึงต้องตายกันไปข้างหนึ่งหรอก ข่อยว่า บักต้มตับต้มปอดเบิ่ง ข่อยว่า ข่อยด่ามันน่ะ ฮู้จักบ่มันว่าจั่งใด โอ้โน พาต้มตับต้มปอด เฮ็ดแก้วคมๆ จ้ำน้ำแซ่บๆ มันว่า มันคือคิดหาแต่แนวกินแต่ละ ข่อยสูนเนาะใหญ่เนาะ ข่อยก็เดสากกระเบือไปหามันโลดแหล้ว ข่อยก็นับหนึ่ง สอง สาม ในใจนี่แหละใหญ่ ข่อยก็แกว่งสากไปเบิดที่เบิดแดนข่อยนี่แหล้ว บักฝรั่งผีบ้านี่หลบสากข่อยบาดนี่ สากบ่ถืกหัวผัว ถืกไผ่หญ้าเถียงนา ตั้งแต่มาก็คือจั่งบ่เห็น แตนพ่อแตนแม่มาเฮ็ดฮังกอกำปั้นไว้นี่ แตนแตกซะแล้วแม่ใหญ่เอ้ย บ่จักสิหนีผัว บ่จักสิย้านแตน บ่ได้จักนาเจ็ดแปดคัน เขาบ่ได้ก้าวพอสามคันเด้อ ไปมื่นตุลูดตุลูดตุลูดลงโลดเด้อ แตนผีบ้าเด็กก็ไล่ตายแต่ข่อย ฝรั่งยืนหัวแดงอยู่มันก็บ่ไล่ มันว่าฝรั่งบ่เป็นคนคือจั่งใดบุนี่ แล่นหนีแตนอ้อมเถียงนาอยู่ยายเอ้ย ฮู้แต่สิให้มันแต่ทีแรก ถ้าใครสิบ่ได้เจ็บโตปานนี้ มาเด้อ มาซอยข้าอย่าหมองเด้อ บั้นผู้หัวได้ดีนั่นเด้อ แล่นหนีผัว บ่แล่นหนีเทิงผัวเทิงแตนอ้อมเถียงอยู่บัดใหญ่เอ้ย ข้อยก็มาลี้ให้อยู่ใต้เถียงนานี่ล่ะใหญ่ แล่นหนีแตนหวิดแล้ว โดนเติบบักฝรั่งผีบ้าบัดนำลงมาอ่อยข่อยซะเด้บาดนี้ มันว่า โอ้โน เซา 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 อย่าไห้ อย่าไห้ อีหล่าคำแพงแก้มแดงมาแล้วสิ มันว่าหั่นน่ะยาย ฝรั่งมันอ่อยข่อย กูบ่เซา ข่อยว่า กูสิไปบอกแม่กูเบิ่งว่ามึงฆ่ามึงตีกูบักจอนนี่ ข่อยว่า โอ้ ให้มึงไปบอกแม่มึง ถ้ามึงบอกแม่มึงตายหลังคลอด มันยังว่าอยู่นะ ปะติโธ ข่อยว่า มึงมาอยู่ประเทศกูแท้ๆ มึงคือสิเก่งโพดเก่งโพดแท้ มันสิฆ่าข่อยตายล้างโคตร แม่ใหญ่ มันคือสิเก่งคักเก่งแน่แต่ผัวก็ได้ นี่บ่เพิ่นว่าเอาผัวผิดคิดฮอดมื้อตาย ปลูกเฮือนผิด มันก็ยากคือข่อยนี่บ่ใหญ่เอ้ย ตัดผมผิด 7 มื้อมันก็ปง มันก็สิถืกความข่อยนี่ล่ะใหญ่ คันบ่เสียดายว่าเป็นผัวฝรั่งนี่ข่อยปาตะดนล่ะเด้เด้ แต่มันบ่ดีโพดดีโพยผัวก็ได้หามัน แฮงไห้แฮงกว่าเก่าแล้ว ว่ามันสิฆ่าข่อยตายล้างโคตรเนาะใหญ่ มันว่า โอ้โน พาซาวซาว ถ้ามึงบ่ซาวกูสิตีนตำมึง มันยังว่าอยู่เด้ ข่อยก็เซาซะแล้ว ข่อยย้านมันตีนตำข่อย ข่อยก็เซาไห้เลยแหล้ว นั่งไห้ไปไห้มา คันข่อยไห้ไปบอกอีแม่นี่ อีแม่ลาวเว้าไว้แต่ต้นเรื่องแล้วว่าไผเฮ็ดดีก็ต้องได้ ไผทำชั่วบ่ต้องเอา คันข่อยไปไห้ไปบอกอีแม่ว่าข่อยกับผัวตีกันนี่ ข่อยสิได้นาบ่ล่ะยาย ข่อยสิได้บ่ล่ะ ข่อยก็ปรึกษากันกับผัวข่อยแล้วนะ มันตีข่อยแล้ว ข่อยก็เว้านำมันซะแล้วบาด ข่อยสิเอาผู้เดียว ข่อยก็สิเซาแล้วล่ะ ข่อยลาบว่าล่ะ ผัวฝรั่งก็ได้ มีน้อง มีลูกบอกลูก มีลูก มีหลานบอกหลาน มันบ่ดีปานใดเด้อ ผัวฝรั่งอะเด้อ ได้ผู้ดีก็ดีไปเด้ มันก็มีความคิดความหาอยู่เด้ ผัวข่อยนั่นใหญ่เอ้ย มันว่าจังซี่ล่ะ โอ้ น้องผา ให้มึงไห้ไปบอกแม่มึงว่าอ้ายกับพี่นางเป็นคนฆ่าคนตีมึง นามึงก็สิได้ เฮือนมึงก็สิได้ อีขี้สัว มันว่านั่นนะ บักจอนนี่มันออกความคิดเห็นนั่นน่ะใหญ่ มันสิคือบ่เจ้าว่านั่นน่ะใหญ่ ข่อยต้องไห้ไปบอกอีแม่ข่อย ว่าไอ้เมธิยากับพี่นางเป็นคนฆ่าคนตีข่อย บ่ซั่นข่อยสิบ่ได้ไห้ได้นาเด้นี่ใหญ่ เจ้าเป็นพยานซอยข่อยเด้อ ผู้หัวดีๆ ได้ยินบ่ ผู้หน้าไกลกันก็จะปากไปปากมา แล้วข่อยสิทำทางไห้ไปบอกอีแม่ข่อย ข่อยสิได้มื้อนี้ล่ะนาก็ได้ มันบ่ได้มื้อนี้ มันสิได้มื้อใดนานี่ มาแล้วก็สิทำทางไห้ไปหาอีแม่ซะก่อน โอ้ย ไอมันสิมาไกลปานนี้ โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย นับแต่แต่งลูกทั้งสอง ไปเฮ็ดคุณงามความดีแข่งกัน มาแต่เพลแล้วก็มานั่งเคี้ยวหมากอยู่หน้าบ้าน แต่เสียงผู้ใดฮ้องไห้มาพุ้นน่ะ ทางถนนใหญ่พุ้น เดี๋ยวออกไปก็เนี่ย เอ้า อีพา จนพา ไปยังไห้งุ้มหน้างุ้มตามาสั่นพา เบิ่งโลดนี่แม่ ว้าย ตาจั่งได๋มาซ้ำปื้อๆ มาจั่งซั่น แตนตอดบ่อีหล่า แตนก็บ่ได้ตอดข่อยดอกแม่เอ้ย ตอบ่ตอด ตอดก็บ่ได้ตอด ตอก็บ่ได้ล้มคุบ เฮือนเดียวกันนี่ล่ะ มันย้านกันได้ลื่นนั่นน่ะ เฮือนเดียวล่ะ แม่นผู้ใดล่ะบาด เฮือนเดียวกัน แม่ เว้าแกล้งๆ กันอีหล่า ตั้งแต่เจ้าให้ข่อยไปสร้างคุณงามความดีกับอ้ายกับพี่นางนั่น เจ้ารู้สึกว่ามันต่างเก่าต่างหลังบ่ ต่างเก่าต่างหลังแนวใดอีหล่า เว้าแกล้งๆ โลดอีหล่า ข่อยไปฮอดไฮ่ฮอดนามื้อเช้านี่ มื้อเช้าไอ้จอนนี่ไปตึกแหนั่นน่ะแม่ บ่อีหล่า ได้ปลาค่อใหญ่มา ข่อยแกงมาให้เจ้ากินมื้อเช้านี่แซ่บบ่ ก็แซ่บตั๊ว ต้มใส่ผักติ้วส้มรวยๆ แม่ก็แซ่บว่าซั่นอีหล่า จ้า แม่เอ้ย แนวอยากแนวกินเจ้าได้กินซุมื้อนี่ ย้อนข่อยกับผัวเป็นคนหาเด้แม่ ปานนั้นบ่อีหล่า ก็ปานนั้นล่ะเนาะ โอ้ย เจ้า ฝรั่งไปตึกแหก็เป็นบาด โอ้ย ฝรั่งแต่เจ้าให้ไปสร้างคุณงามความดีแข่งกัน บักจอนนี่ตึกแหทวนๆ อยู่ แม่เอ้ย ข่อยออกไปไฮ่ไปนามื้อนี่แม่ ข่อยมาส่งข้าวส่งน้ำเจ้าแล้ว ข่อยไปพ้อไอ้เมธิยากับพี่นางบ่เฮ็ดเวียกเฮ็ดงานเด้แม่เอ้ย ข่อยเห็นแต่บักจอนนี่ถางนาอยู่ทวนๆ อยู่ ถางสิบ่อนสิปลูกอ้อยนั่นบ่อีหล่า จ้า ข่อยก็เลยย่างไปบอกว่า ไอ้เมธิยา พี่นาง ข่อยว่า คือแม่ให้มาสร้างคุณงามความดีแข่งกัน เจ้าคือบ่ไปเฮ็ดเวียกเฮ็ดงานซอยผัวข่อยแหน่ อ้มีติยะว่าจังซี่ล่ะ มึงเซาเว้าโลดอีพา คันมึงมาแต่พัทยาปานนี้กูได้เบิดละไฮ่ละนา มันว่าจังซั่นล่ะแม่ เขาเว้าปานนั้นบ่อีหล่า เว้าปานนั้นล่ะ ข้อยก็โสเขาใส่ในบาด โสเขาโสไปโสมา ไอ้มีติยะบ่พอใจแล่นลงมาแต่เทิงนา มาจับแขนข้อย พี่นางสัตว์ขุมตาข้างซ้ายข้อยดังตับโลดแม่เอ้ย ก็แปลว่าเขาบ่อยากได้ตัว เขาเว้าดีปานนั้นอีหล่า ก็ว่าหั่นล่ะแม่ เออ มันสิยาก พี่นางอะ เมียไอ้มีติยะลูกไผเจ้านั่นก็ต่างเก่าต่างหลังนี่แม่ เจ้าฮู้บ่ ว่าจังได๋อีหล่า เขาเจ้าบ่ได้ฮักเจ้าเด้อ เขาเจ้าเว้าเพื่อนเจ้าเด้น่ะ เขาก็ดีก็รอดตัวเลยอะ แต่กี้เขาว่าจังได๋บาด มันก็ดีอยู่ ดีแต่หน้านั่นล่ะ แต่ว่าลับหลังมันบ่ดี มันเว้าเพื่อนเจ้า เว้าเพื่อนแม่เนี่ย จ้า มันว่าอีเฒ่าง่าย อีตายยาก อีแพงมันอีแพงมั่ง อีตู่น่ะ สักมื้อหนึ่งกูสิไปนึ่งข้าวตางหลังให้มันตายทั้งแม่ทั้งลูกมันอยู่ มันว่าจังซั่นล่ะ ปะโถ ปะโถ มันเอิ้นอีตู่ปานนั้นบ่ มันเอิ้นอีตู่ มันบ่เอิ้นแม่ย่าคือเก่าซั่นบ่ บ่ มันบ่ได้เอิ้นเด้แม่ มันเว้าเพื่อนเจ้า ไปวัดไปวาก็บ่มาจักเทื่อ 3 โมง 4 โมงก็บ่มา ไปตูดเข้าตูดออกหั่น หรือบ่มักหลวงพ่อก็บ่จัก มันว่าจังซั่น โอ้ย แม่บ่ได้มักเพิ่นดอกอีหล่า แม่ก็เมี้ยนถ้วยเมี้ยนชามซั่นล่ะอีหล่าเอ้ย เช็ดล้างกุฏิซะก่อนจังมาซั่นตั๊ว ข้อยก็เครียดตางเจ้าอยู่แม่ พี่นางซะมาบ่ดีกะดอกกะเดี้ยแท้ เขาย้านข้อยได้ลื่น เขาย้านข้อยได้ลื่น เขาฆ่าข้อย เขาตีข้อย โอ้ย จังซั่นมันก็บ่ยากตั๊วอีหล่าเอ้ย แม่ก็ยังว่าแต่ต้นเรื่องไว้แล้ว พุ้นคันไปเกิดฆ่าเกิดตีกันนั่น แม้แต่เข็มเล่มเดียวแม่ก็สิบ่ให้ แม่สิไล่ออกจากเฮือนจากซานไปเลยซั่นตั๊วอีหล่า แม่ ว่าจังใด๋ ข้อยบ่ได้ตั๋วเจ้าเด้แม่ ข้อยเว้าเรื่องจริงเด้แม่ นี่แม่ แม่ก็บ่ได้ว่าหยังตั๊วล่ะอีหล่า แม่ก็เชื่อเจ้าอยู่ แม่ก็บ่ได้ว่าเจ้าตั๋วเด้ล่ะอีหล่า เอา คันฮู้จังซี่แล้ว แม่ก็สิมอบมูลมอบมังมอบไฮ่มอบนาให้เจ้าผู้เดียวซั่นตั๊ว ฮู้จักว่าผู้ใดชั่วผู้ใดดีแล้วอีหล่า เอา หมายความว่าแม่สิมอบไฮ่มอบนาอีหล่าล่ะบ่แม่ จังซั่นตั๊ว แม่ก็เสียใจอีหล่าตั๊วเนาะ คันว่าเมียที่อยากกับเมียเขาบ่ดีปานนั้น แต่กี้เขาก็ว่าแม่นเขาดีคักล่ะ ลูกไผกับลูกชายอีหล่า เออ บัดนี้เขาเปลี่ยนไปแล้วติ เขาเปลี่ยนไป เขาบ่เฮ็ดเวียกเฮ็ดงาน นอนหาเหาให้กันเด็ดแตกอยู่ปูปูอยู่ ทั้งผัวทั้งเมียมันนั่น ห่วย ไข่เหามันแตกแฮง มันหน่วยใหญ่ ส่ำไข่ไก่พุ้น ไข่เหานั่น เออ จะเป็นตาย้าน มันไปอยู่นา มันเกิดหมัดเกิดเมน นั่นแล้ว ตั้งแต่เจ้าให้ไปสร้างคุณงามความดีแข่งกัน มันบ่มาส่องเบิ่งเจ้าดอก บักวานนี่ก็สูบปลานาเฮา บ่ มันขนไปบ้านพ่อเฒ่าแม่เฒ่ามันพุ้น ปาโธ่ ได้ปลาตัวใหญ่ไปบ้านพ่อเฒ่าแม่เฒ่าพุ้น แม่น เห็นแต่ ข้อยเสี่ยง ปลาค่อใหญ่ข้อยเอามาฝากเจ้านี่ ข้อยเสี่ยงไว้เด้นี่แม่ มันบ่เคยฮักเจ้าจักเทื่อเด้ บักเมธิยะนั่นน่ะ แม่ก็สงสัยเขาอยู่อีหล่าเอ้ย แม่ก็สงสัยอยู่ว่า คันเมียมันบ่เข้ามา ผัวมันก็เข้ามา บ้านนี้ก็มิดซีรีเลยแม่อีหล่า นั่นแล้ว มีแต่ข้อยกับผัวตัวฮักเจ้าเนี่ย อยากได้กินหมากหน้าแดง บักจอนนี่ไปซื้อมาให้เจ้า ว่าซั่นเจ้าว่าสิได้เคี้ยว โอ้ย มันละดีกะด้อลูกเขยหล่า นั่นแล้ว เจ้าบ่เคยย่องบ่เคยยอผัวข้อยจักเทื่อหลาย ไปจังใด๋บาด แม่ก็ดึกค้อนกายบักม่วง นึกว่ามันสิบ่เป็นคนดับคนดีปานนั้น บัดใดมันคิดฮอดแม่เฒ่ามันคักตั๊วนี่ บักจอนนี่ ไปไสมาไสมันคิดฮอดแม่เฒ่า มันย้านแต่แม่เฒ่าบ่ได้อยากได้กิน มันฝากแนวอยากแนวกินมา เป็นห่วงแม่เฒ่ามัน แต่ว่าข้อยผัดกินเบิดซื่อ ๆ โอ้ย จั่งแม่นดีคักเนาะ บักหล่าจอนนี่กูนี่เนาะ เอา จ้า อีหล่า บาดแม่เข้าใจแล้ว ผู้ใดผิดผู้ใดถูกนั่น แม่สิมอบมูลมอบมังให้เจ้าเบิดซุสิ่งซุอย่าง เอา นั่งฟังแม่สิเว้าสู่ฟังเด้ออีหล่าเด้อ จ้า เห็นบ่ยาย เห็นบ่ ภาษาผู้เฒ่าหัวแต่แล้วก็ บัดนี้ มารดาเจ้าฟังคำจาลูกสาวกล่าว เรื่องราวตลอดตน ลูกชายตนแม่นบ่ดี คันมันเป็นจังซี้บ่ต้องแบ่งอีหยังเลย ไปลูกเขยกับลูกสาว สุขจริงอันที่ย่อมวน บัดสำนวนมันเว้าทำความดีหนีความชั่ว ตลอดเมียกับผัวเบิ่งมันคุยกันแจ้วแจ้ว บัดเอาแล้วหลุดซ้ำยัง โพดว่าสร้างพวกมันหาย สร้างบ่ตายแห่งแก่ คำมันเว้ากับแม่ว่าสิเฮ็ดให้สมยา แกงปลาให้เปื่อยกลาง แกงสร้างให้เปื่อยงา บัดเอากิ่งหลุดซ้ำว่า อยากเอิ้นหานั่นมาลงลิ้นมันกงมุสาวา หาบ่กินให้มันแล้ว บ่เสียดายพวกมันแล้ว แนวค คนเก๋บ่คง แม่นเอามูลให้มันคง ส่ำกับเทตอกถิ่มหญ้า คันลงน้ำแม่นาที ฮู้แล้วล่ะบัดนี้ ผู้ที่เฮ็ดให้มีกรรมหลันทองคำ ผู้สวมบทเป็นมารดา ชื่อว่าตุลีนี้นั่นล่ะ หันมาจาทางลา เจรจาหวานอ่อน ภาวดีเอ๋ย แม่นี่ฮู้แน่นอนล่ะ ว่าพี่ชายเจ้าขี้ร้าย บ่สมเว้าหวาดกะเยิม เริ่มตั้งแต่มื้อนี้แม่สิมอบมรดก ตกเป็นของภาวดีทุกสิ่งอันสิย่อมวลล่ะ ส่วนพี่ชายของเจ้ากับนางเมีย แม่เห็นสนแม่เห็นเยียน สิไล่มันออกเฮือนล่ะ สมบัติหยังแม่บ่ให้ ย้อนมันนั่นเฮ็ดบ่ดีล่ะ ให้เจ้าทำหน้าที่เลี้ยงแม่ อย่าวางปลาเด้อนางเด้อ ส่วนเฮือนนางัวควายอีกให้ผู้ทั้งเล่า เอาให้นางหมดเกลี้ยง ไผมาเถียงแม่สิด่าอีกชีวิตกายา แม่ขอมอบให้แก่เจ้า บัดตายแล้วให้กี่เผา พอสมควรคันให้เจ้าแก่เข้าทรงทำบุญหา เสียเงินตาสินทรัพย์กี่เท่าใดอย่าไปย้าน ถือว่าทานต่างเอาถิ่ม เผาผีเอ้ย ต่างเอาทานอุทิศทานคันหยาดน้ำ พลายูดอกทรงผล แม่นี่ฮักเจ้าหญิงล้นแต่ลูกแม่เพียงคนเดียว เที่ยวทางมวนให้มันสุดอย่าปล่อยเสยเลยนิ่ง หาลักยิงให้ตนเจ้ามา ตะลางได้ยังเพิง อย่าสะได้ละเลิงจังหันเพี้ยนกันและเศร้าถวายให้แก่พระสงฆ์ บัดนี้ลงบ่อนม่วนทุกทิศส่วนได้เออออ ขอแต่หนูภาวดีให้ชื่นใจเต็มเป่ง มาตัวเก่งกำลังเข้า หลักใจเอ้ย ตำมาตาโอวาททำแม่สั่งแล้วให้จำไว้ดอกใจใจ เอวังก่อนพักใบบ่อนสินทรัพย์มรดก กกไปตรงไปไผโคท่านเบิ่งไปสินแจ้ง เอ้ยแสดงมาถึงนี่ ตัวรู้นี้หน้าที่แม่ ขอแวะลงพักไปขันจวนไกลละ กระดูกหนังแล้วล่ะนา สถา อายุ ต่อแต่นี้แม่สิมอบมรดกตกเป็นของภาวดีทุกสิ่งอันสิย่อมวล ส่วนพี่ชายให้เจ้าทำหน้าที่เลี้ยงแม่อย่าวางปลาเด้ออีหล่าเอ้ย ส่วนเฮือนนางัวควายอีกให้ผู้ทั้งเล่า เอาให้นางหมดเกลี้ยง ไผมาเถียงแม่สิด่าอีกชีวิตกายา แม่ขอมอบให้แก่เจ้าบัดตายแล้วให้กี่เผาเด้ออีหล่าเด้อ อย่าสะลืมเลี้ยงแม่อย่างเป็นธรรมเด้ออีหล่าเด้อ หมายความว่าทุกสิ่งทุกอย่างแม่เนี่ยมอบเป็นของภาวดีเบิดละติแม่ จังซั่นล่ะลูกหลาน ทุกสิ่งทุกอย่างเป็นของเจ้ากับผัว เหมือนไฮ่นาสาโท เฮือนซานบ้านช่อง รถอีแต๊กรถอีแตน แม่นของเจ้ากับผัวซุแนวอีหล่าบาดนี้ แต่ว่าเจ้าอย่าลืมเลี้ยงแม่อย่างเป็นธรรมเด้ออีหล่าเด้อ อย่าปาแม่ถิ่มแม่เด้ออีหล่าเด้อ แม่ เจ้าบ่ต้องเป็นห่วงดอกว่าภาวดีสิบ่เลี้ยงแม่หั่นแม่เอ้ย ต่อไปนี้นั่นเนาะ ภาวดีสิบ่ให้เจ้าเฮ็ดหยังดอกแม่ สิให้เจ้าไปจังหันจังเพล ไปจำศีลจำพรอยู่วัดอยู่วานำหมู่เพิ่นพุ้นล่ะ จังซั่น แนวใดมานำภาวดี ภาวดีสิซื้อมาให้เจ้ากินเบิดนั่นล่ะแม่เอ้ย เจ้าบ่ต้องเป็นห่วงดอกเรื่องเลี้ยงเจ้าหั่นน่ะแม่ แม่ ว่าจังใดอีหล่า ทุกสิ่งทุกอย่างมอบเป็นของภาวดีเบิดบ่แม่ แม่นหมดซุอันซุแนวอีหล่า คันเจ้าดีปานนี้แม่สิมอบให้เบิดโลดอีหล่า อันมื้อวานนี่ข้อยไปทำความสะอาดห้องนอนเจ้า ว่าจังใดอีหล่า ข้อยเห็นใบธนาคารอยู่หัวบ่อนเจ้า 400,000 พุ้นนี่แม่ ห่วย มาตาดีแท้อีนี่ก็ได้เนาะ ก็ตาดีล่ะเนาะ มันเป็นชื่อเจ้าเด้อแม่ แต่ว่าข้อยว่าให้เจ้านั่นโอนมาเป็นชื่อข้อยซะ เป็นหยังล่ะแม่ เงินนั่น เงินแม่สิหย่ากับเมียเขาเด้ออีหล่า แม่เป็นผู้เก็บผู้เมี้ยน เขาทำงานมาแล้วอีหล่า เขาเป็นคนบ่ดีแล้ว เจ้าก็สิไปแพงไว้ให้เขาเฮ็ดหยัง โอนมาให้ข่อยนี่ ยามเจ้าบ่มีนี่ ข่อยก็สิไปเบิกมาให้เจ้าใช้คือเก่าหั่นล่ะ ข่อยเป็นห่วงเจ้าเด้แม่ ยามเจ้าไปตลาดตะเลีย เจ้าเฒ่าแล้ว เจ้าสิไปวินรถวินลาอยู่หั่น มันลำบาก มันลำบาก โอ้ เจ้าจั่งแม่นดีเนาะอีหล่าเนาะ ก็ดีล่ะเนาะแม่เนาะ ข่อยเป็นห่วงเจ้าเด้แม่ คันอยากใช้ข่อยก็สิเบิกมาให้เจ้าใช้คือเก่าหั่นล่ะ อีหล่า เอา เจ้าถือใบธนาคารโลดอีหล่า เจ้าเห็นแล้วก็ถือไว้โลดเด้ออีหล่าเด้อ จ้า วันจันทร์พาไป โอนเด้อแม่เด้อ วันจันทร์แม่สิพาไปเปลี่ยนชื่อใหม่ เปลี่ยนเป็นชื่อภาวดีกับจอนนี่เทเลเนาะอีหล่าเนาะ จ้า แม่ เจ้าซะมาดีโพดดีโพยแท้แม่เอ้ย แม่ ว่าจั่งใดอีหล่า คันเจ้าดีปานนั้นเจ้าก็ฟ้าวซะแม่ ฟ้าวตายซั่นบ่อีหล่า ฟ้าวอยู่สุขสำบายซั่นดอก โอ้ ว่าแม่นสิบอกให้แม่ตาย โอ้ย ไผสิบอกให้แม่ล้มแม่ตายเนาะ จ้างว่าแท้ เจ้าดีปานนี้ คันบักเมธิยามา อีหล่า คันบักเมธิยาเข้ามาในบ้านในซองนี่ เจ้าอย่าเว้าดีนำเขาเด้อแม่เด้อ เฮ้ย เรื่องหยังแม่สิเว้า คนบ่ดีปานนี้ มีแต่แม่สิ ไล่มันออกจากเฮือนจากซานโลดเด้อแม่ ยินบ่ แม่สิไล่มันหนีโลดล่ะอีหล่าเอ้ย แม่บ่มันไว้ดอก คนบ่ดับบ่ดีปาน เมียมันก็บ่ดีปานนี้ นั่นล่ะ เด้ออีหล่า มันเว้าพื้นเจ้า ข้อยก็เจ็บเป็นต่างแทนเจ้าอยู่แม่เอ้ย มันเว้าพื้นเจ้าไปทั่วทีปทั่วแดนแม่ แต่กี้คือจั่งพ่อปาดหนึ่งปาดเกียง บ้านมันละบ่ดีกะด้อ ตัวลูกไผ จ้า มันบ่ดี บ่ดี คันมันมาไล่มันหนีจากเฮือนจากซานโลดเด้อแม่ แม่บ่ต้อง บ่ต้องห่วงอีหล่า แม่สิไล่มันลงเฮือนไปเลย เสื้อผ้าผืนใดดีให้มันเอาไว้ ผืนใดขาดให้มันนุ่งไป แม่สิเฮ็ดปานนี้ล่ะอีหล่า จ้า แม่จ๋า ว่าจั่งใดอีหล่า จะไปตีโพดตีโพดแล้วแม่ เจ้าอยากหยังบ่แม่ ข้อยสิไปซื้อมาให้เจ้ากิน เจ้าปวดแข้งปวดขาบ่แม่ ปวดอีหล่า มาบีบขาบีบ ข้อยสิบีบให้เด้อแม่ เจ้าปวดหม่องใดแม่ ปวดขานี่ล่ะอีหล่า เดี๋ยวข้อยสิบีบให้เด้อแม่เด้อ คันเขามานี่ เจ้าอย่าเชื่อเขาเด้อแม่เด้อ เรื่องหยังแม่สิเชื่อ แม่ก็เชื่อแต่เจ้าผู้เดียวอีหล่าเอ้ย แม่บ่เอามันดอก บ่ดีปานผัวกับเมียมันนั่น คันเว้าหยังเจ้าก็อย่าเชื่อเขาเด้อ ยินบ่ เป่าหูลาวก่อน มันสมานานเข้ามาแท้ละ บักบ่ดี บักบ่ดี มันสนานมาแท้ โอ้ย แม่ใหญ่เอ้ย ไปยกไม้ใหญ่ค้อนอยู่ท่งไฮ่ท่งนานำเมีย สิมาถามอีแม่ก่อนนะ ลาวกินข้าวกินน้ำแล้วบ่ มื้อเช้านี้เอาต้มปลามาให้อีพา เอาให้แม่กินแหน่เด้อ ว่าซั่น แม่ คุณแม่ครับ แม่ แม่นหยัง กินข้าวกินน้ำแล้วบ่ครับแม่ กูกินแล้ว เอ้า คือเว้าบ่คือเก่าล่ะแม่ เจ้าคือเว้านำลูกนำเต้าแฮงแท้แม่ เว้าจั่งซี้ล่ะ มึงสินำมาฆ่ามันเด้ซั่นบ่ บักบ่ดี มานำมาฆ่าเพิ่นล่ะแม่ อีพามันไห้ท่วมบ้านท่วมเมืองว่ามึงฆ่ามึงตีมันนั่น เอ้า เว้าจั่งเว้าคุณแม่ว่าผมไปตีไปฆ่าน้องซั่นบ่แม่ เอ้า เขาเว้าว่า อีแดง อีแดงเมียมึงนั่น ซัดขุมตามันดำปื้อๆ มานั่น โอ้ย คุณแม่เอ้ย ผมกับเมียบ่ได้ไปตีไปฆ่าน้อง เกิดได้ใหญ่มา ผมบ่เคยตีมันจักเทื่อ เจ้าก็ฮู้อยู่เด้แม่ ย้อน คือจั่งซี้ดอกแม่ ผู้ใดฆ่ามันซั่น มันจั่งฮ้องจั่งไห้มา ผู้ใดฆ่าได้ตีมัน โอ้ย ผู้ฆ่าผู้ตีมันก็ผัวมันหั่นล่ะแม่ บักจอนนี่เทอเลอร์นั่น บักน้องเขยข่อยนั่นแม่ ผัวกับเมียเขาก็ฮักกันกะดอกกะเดี้ย เขาสิตีกันจั่งใด บ่แม่นแม่เอ้ย มันไปขอเงินอีพา 3,000 ไปตีไก่ อีพาบ่มีให้ มันก็ตีกันติ มันคุบกันพุ้น อยู่ท่งไฮ่ท่งนาพุ้น เฮ้ย คันข่อยบ่ห้ามนี่มันได้ฟังบ่ อีพาก็ได้ มันซะสิเว้าจั่งซั่น มันว่าเมียเจ้าจะซัดขุมตามันนั่นน่ะ โอ้ย บ่เคยตีบ่เคยฆ่าน้องดอกแม่ แล้วแต่แม่สิพิจารณาซั่นล่ะ เอาพาเจ้าไปหยัง คือไปอยู่ทางหลังแม่พุ้นล่ะพา แม่เมธิยาผู้ร้ายปากแข็ง เอ้า ฆ่าน้องตีนุ่งแล้วบ่ยอมรับความเป็นจริงจั่งใด ไอ้เมธิยาจะเป็นลูกผู้ชายจั่งใดเจ้านี่ เอ้า อ้ายไปตีไปฆ่าเจ้ายามใดล่ะเอ้ย ก็ผัวโตเนี่ยตัวเป็นผู้ตี สิผัวข่อยจั่งใด ผัวกับเมียเขาฮักกันแพงกันกะดอก เขาบ่ฆ่าบ่ตีกันดอก โอ้ย อ้ายก็เห็นอยู่เนาะ แล่นคุบกันอยู่ท่งไฮ่ท่งนา เว้าจั่งเว้า เจ้ามาเป่าหูแม่ซั่นบ่ เดี๋ยวนี้ เจ้าว่าอ้ายตีซั่นบ่ ถามพี่ถามน้องเบิ่งก็ได้ตั๊ว เอาถามเบิ่งซั่นน่ะ ถามเบิ่งติล่ะ ทางใต้นั่น เป็นเจ้าเป็นพยานซอยข่อยเบิดหั่นแหล้ว เออ สิถามเบิ่งก่อนน่ะ แม่นบ่แม่ เออ ข่อยเป็นผู้ตีอยู่บ่แม่ใหญ่ เออ บ่ได้ตี ผู้ใดเป็นผู้ตีสิเนี่ย เป็นหยัง เออ สิมาเออจั่งใด ข่อยเออเองก็ได้ตั๊ว ว่าก็เออ ถามผู้ทางล่างพุ้นตั๊วเนาะ ไอ้เมธิยา เออ เจ้าบ่ต้องมาแก้โตดอก คำแก้โตของเจ้ามันฟังบ่ขึ้น เข้าใจบ่ โอ้ยล่ะเอ้ย เจ้าซังอ้ายซังชายปานนั้นบ่ บ่ได้ซัง แต่ว่าข่อยซังเมียเจ้า อีพี่นางมันบ่ดี เอา สิไปซังเพิ่นได้หยังล่ะเอ้ย เพิ่นคือจั่งบ่ได้เคียดได้ขมให้เจ้าพา ย้านแต่บ่ได้หน้าได้ตาต่อกัน ว่าคันเฮ็ดเวียกเฮ็ดงานแข่งกันนั่น สิฟ้าวไปตายหยัง สิดุไปตายหยัง โอ้ย ก็ธรรมดาล่ะเอ้ย พี่นางเจ้าขยันขันแข็งตั้งแต่ใดตั๊ว คันซั้นอ้ายก็บ่ได้เอามาเป็นเมียเด้นาง บ่ต้องเว้ามาก บ่ต้องเว้ามาก แม่เว้าแต่ต้นเรื่องว่าจั่งใด ผู้ใดทำชั่วบ่ได้หยังจักแนว เข็มเล่มละแม่ก็สิบ่ให้ บ่ต้องเว้ามาก เมธิยะ ตำรวจจับคนนั้นต้องมีหลักฐาน เว้าจั่งเว้า มูลมังสังขยาต อีแม่นี่สิยกให้อีพาเบิดซั่นบ่แม่ ยกให้เบิดแล้ว เงินคำกำแก้ว 3 แสน 4 แสน แม่ก็โอนไปชื่อเขาเบิดแล้ว โอ้ย เจ้าไปหยังคือไปโอน เจ้ายังยังอยู่ ไปหยังเจ้าคือจั่งไปโอนให้เขาเบิดแม่ โอนตัว แม่ฮักลูกสาวหล่า ลูกชายใหญ่บ่ดีปานนั้น ไอ้เมธิยะ เจ้าเห็นใบธนาคารบ่ 4 แสนนะ เออ เป็นชื่อข่อยเรียบร้อยแล้ว ได้เบิดเลยบ่ ได้เบิดเลย 4 แสน เจ้ามันคนบ่ดี ขาน้องตีนุ่งนั่นน่ะ เงินอ้ายขายของได้นั่นล่ะ 4 แสนนั่นน่ะ ขายของก็ซ่างเจ้าแล้ว เจ้ามันคนบ่ดี ขาน้องตีนุ่งนั่น โอ้ย พาเอ้ย เจ้าก็เว้าให้อ้ายไปตัวทีบตัวแดนหลายนาง เว้าจั่งเว้า สิบ่ให้อ้ายอยู่นำซั่นบ่ เว้ย ออนซอนเนี่ยซั่นแหล้ว คันอยู่นี่ต่อไปเจ้าก็สิฆ่าข่อยตีข่อยอีกหั่นแหล้ว โอ้ย ล่ะ อ้ายบ่เคยตีเจ้าดอกแม่ ให้ผมอยู่เฮือนอยู่ซานซะเนาะแม่เนาะ อย่าสิไล่ผมเถาะแม่ เดี๋ยวนี้เมธิยะเอ้ย แม่นั่นบ่มีสิทธิ์หยังดอก คันเขาให้อยู่เจ้าก็ได้อยู่ แม่นั่นโอนเป็นชื่ออีพาไปเฮือนซานบ้านช่องเปลี่ยน นี่ ชื่อใหม่ พี่ หมดแล้ว เจ้าบ้านอยู่พี่ พี่เจ้าบ้านนั่นผู้อาศัย แม่อาศัยเขาซื่อๆ ได้บักหล่า นั่นผู้อาศัยพี่ เจ้าบ้านอยู่พี่ เอ้า เจ้าบ่เป็นเจ้าบ้าน เออ พี่ล่ะเจ้าบ้าน นั่งอยู่พี่ล่ะ แม่ล่ะเป็นผู้อาศัยแล้ว เออ โอ้ย เว้าไปนำเขาเบิ่ง เขาสิให้เจ้าอยู่บ่ แม่บ่มีสิทธิ์หยังแล้ว แม่เป็นคนใช้เขาซื่อๆ โอ้ย ให้อ้ายอยู่นำแหน่ พาเอ้ย คุณนาย ให้อ้ายอยู่นำแหน่ มันบ่มีหม่องว่างสำหรับเจ้าเด้ เมธิยา เฮือนหลังนี่ ให้อ้ายไปอยู่ต่อเหล้าก็ได้ดอก ไปอยู่ต่อเหล้าก็บ่ได้ดอก ก็สิเลี้ยงเป็ดเลี้ยงไก่ใส่อยู่ โอ้ย อาสันให้อ้ายไปอยู่นอนไฮ่นอนนาก็ได้ดอกนาง นาก็บ่มีหม่องอยู่ดอก เทิงเถียงอันนั้นก็สิปลูกบักบวบ ให้มันเครือขึ้นอึมลุ่มโลด โอ้ย ปลูกก็บ่เห็นกินปานใดดอกนาง อ้ายไปอยู่ โอ้ย ซะ ปลูกให้หมามันถามมาซื่อให้แล้วเนาะ บ่ยังว่าบ่อยากให้คนอยู่นำแหม โอ้ย พาเอ้ย ให้อ้ายอยู่นำแหน่ พี่นางเจ้าท้องใหญ่ เดือนมีนาก็สิคลอดแล้วนี่ ไปนำลม อยู่นำแหน่ อ้ายอยู่นำแหน่ พี่นางเจ้าสิคลอดเดือนหน้านี่เลยนะ ไอ้เมธิยา ข้อยสิบอกเจ้าไว้เด้อ พี่นางท้อง 7 เดือน 8 เดือนนั่น ห้ามมาออกลูกอยู่เฮือนข่อย ให้มันเปลี่ยนเฮือนเปลี่ยนซานข่อย ไปออกอยู่ตรงไฮ่ตรงนา ให้มดแดงเจาะตามันตายพุ้น โอ้ย อย่าสิเว้าจั่งซั้นล่ะเอ้ย เว้าจั่งเว้า เว้าจั่งใดก็บ่ให้อ้ายอยู่นำติพา แม่น เป็นตาเต้นมาล่มแท้ละเนาะบาด บ่ให้อ้ายอยู่เฮือนอยู่ซาน เออ เจ้าสิให้อ้ายไปอยู่ไสล่ะนาง อ้ายบ่มีหม่องไป เกิดได้ใหญ่มาอ้ายก็ใหญ่อยู่นี่ กินอยู่นี่ เรียนอยู่นี่ อยู่นำพ่อนำแม่ ให้อ้ายไปอยู่นำไผ ญาติพี่น้องอ้ายก็บ่มีพา ก็แล้วแต่เจ้าแหละเมธิยา หม่องหั่นมันก็เรื่องของเจ้า บ่แม่นเรื่องของข่อย เจ้าสิไปอยู่ไสก็เรื่องของเจ้าแล้ว แม่บอกไว้แต่ต้นเรื่องแล้วแม่นบ่ ไผเฮ็ดดีก็ต้องได้ ไผทำชั่วบ่ต้องเอา แม้แต่เข็มดวงเดียวแม่ก็บ่ให้ สิไล่หนีออกจากเฮือนจากซาน บัดนี้เจ้าเฮ็ดบ่ดีแล้ว ความจริงมันปรากฏขึ้นมาแล้ว จั่งซี้เจ้าก็ไปซะติล่ะ อ้ายบ่ได้เฮ็ดบ่ดีดอก อ้ายถืกใส่ความ เจ้านั่นใส่ความอ้าย สิใส่ความจั่งใด เบิ่งไปยังคุ้มตาดำปื้อๆ อยู่เนาะแม่เนาะ โอ้ย ไล่มันหนีแหน่แม่ ข้อยขี้คร้านเอาน้ำมันล่ะ ไล่มันหนีโลด สิไปอยู่ไสล่ะใหญ่ ให้อยู่นำแหน่เด้อ ไปๆ เมธิยา ไปอยู่ไสก็แล้วแต่สิพาเมียเจ้าไป ไปทางใดก็ไปโลด ไปๆ แม่บ่รับเจ้าเป็นลูก เออ คันสิให้อ้ายไปอีหลี ให้ผมขอเงินแหน่ ฮะ แม่ให้ข้อยขอเงินนำน้องแหน่เด้อแม่ ขอ คันเขาให้ก็เอานำเขา เงินกับเขาก็เอาไปไว้หมดแล้วบักหล่า ขอเอาโลด ขอเงินแหน่ ค่ารถซื้อกับข้าวกับน้ำแหน่ ขอกับผู้ใด ขอนำเจ้าตัวได้เงิน 4 แสน 5 แสน ก็คือดีแล้วบ่ เอาก็คือดีตัวเนาะ ไอ้เมธิยา อ้ายน้องก็สิบ่มีน้ำใจแหน่บ่ คนทุกข์คนยากสิใช้เงินเป็นอยู่บ่ เอาก็คนคือกันเนาะ ซื้ออันใดก็ใช้เงินเบิดตัว โอ้ย อ้ายแหน่ คนทุกข์บ่ต้องใช้ดอกเงินนั่น จักหน่อยพี่นางเจ้าก็คลอดนี่ก็ต้องใช้เงินเด้ หลานเจ้านี่ก็เข้าโรงเรียนอยู่ โอ้ย พี่นางสิคลอดต้องใช้เงิน เออ ตั้งแต่หมาออกลูกเจ็ดโตแปดโตยังบ่ได้ใช้เงินพอบาทอยู่ อันนั้นมันหมาเนาะ อันนี้คน อันนี้คน มันก็สิคือกันนั่นตัว มันบ่คือกันดอก คนกับหมานั่นนะ ก็สิใช้เพื่อเราไปให้เรา เออ บาดนี้ เอามา เนาะ ก็สิใช้เพื่อเรา มาอีพ่อใหญ่ มาแม่พ่อใหญ่ มาหาข่อยแหน่ ก็สิส่งค่ารถคนทุกข์คนยากก่อนนะ เออ ได้เงิน 3 แสน 4 แสน ก็ให้อ้ายแหน่จักแสน 2 แสน ก็สิ เออ มันบ่มีปัญหาดอกสำหรับข่อยนั่น เอาเป็นพี่เป็นน้องกันก็สิบ่ ได้ล่ะ ดูเกียด มันยังหายากอยู่ ดูแควนกันปานนั้น เงินก็ได้ ดอกเนาะ ใส่ละ จกแหน่ติแล้ว หาอยู่ โอ้ย จะแม่นเจ้าเห็นผัวเจ้าดีกว่าอ้ายกว่าชาย โบกเอา เด้อเนาะ พ่อใหญ่ มันสิหลาย เอามือไปเอาจังซี่มันสิหลาย เออ ผัวมันบาทหนึ่ง เมียมันบาทหนึ่ง ได้ยินอีหยังเนาะบาดนี้เนาะ ลูกมันบาทหนึ่ง พอละ เอาไปให้ไป ใส่แล้ว ไป เอาไปพุ้น ส่งซ้ำนั่นล่ะ คนทุกข์คนยาก เอาไปหยังหลายแท้ ใส่จัก นั่นล่ะ บาท ให้ โอ้ ข่อยว่า โอ้ 3 บาท 3 บาทจังใด บ่จักเหรียญพันบ่นั่น นี่บ่เหรียญพัน เออ เหรียญเอื้ออาทร ล่ะเอ้ย เจ้าก็สิโพดสิโพดหลาย เงิน 300,000 400,000 อ้าย 3 บาทมันสิซื้อหยังได้ล่ะเอ้ย ซื้อฮ้อน ซื้อฮ้อน อมกันไปผู้ละทางอ่ะ โอ้ย บ่แม่นสิ ผู้ละก้อน แจกกันผัวกับเมียนั่น อมไป 3 บาทแม่นสิอมจนปากโป้พุ้นบ่ หนีบาดนี่ ไป คันว่ากันดีก็มาอยู่นำกันโลด ซุมทางใต้นี่ คันว่ากันดีนะ เอ้ย คันเจ้าและ แก่กันไปโลด คันเจ้าและอ้ายจังซั่น อ้ายก็สิไปตามเวรตามกรรมของอ้ายเด้อพาเด้อ ไป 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 บ่ต้อง แต่ว่าให้เจ้า สั่งมาลาข้อยดอก ให้เลี้ยงแม่ให้มันดีเด้อพาเด้อ เจ้าบ่ต้องเป็นห่วงดอก เรื่องเลี้ยง เรื่องเกียอีแม่เนี่ย ข้อยสิเลี้ยงลาวอย่างดิบอย่างดี แม่ ผมลา เลี้ยง ก่อนเด้อครับ รับรองว่าข้อยต้องเลี้ยงแม่ข้อยนั่น คุณแม่ ผมลาก่อนเด้อแม่เด้อ แม่เทยาลาก่อนเด้อแม่ ไป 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 ลูกหลาน ไป ไป อย่ามาเว้ามาก รำคาญ บัดนี้นะ เป็นปางแคน แสนละกำสองสามยิง เมื่อได้ยินดอกความจริงนะ ว่าแม่ฮักกันแต่น้องบ่มองสิ่งเบิ่งตน บ่คือกังแต่ตน เอาเมียใหม่ดอกมาเฮือน เพี้ยนจนหมดกำลังแฮง แต่งบุญบ่เพียงเจ้า ละคำเพียนลิ้นบ่เคยเว้า เอาโตเดียวบ่เคยยอง หากคุณแม่ของเจ้าของ ส่ำกับผมนอเทพฟ้าได้ย่อยองว่าส่ำยัง ไป ไป บ่ต้องมาฮ้องมาไห้ดอก หนี ไปลาก่อนเด้อพาเด้อ บ่ต้องมาสั่งมาลาข้อยดอก คนทุกข์คนยากอะ ให้เจ้าเลี้ยงแม่ดีๆ เด้อนางเด้อ คนบ่ดับบ่ดี ฆ่าน้องที่นุ่งหนีไปตายไสก็ไปโลด ไป ละความบ่ดีเอาใส่บาง เอาขี้ข้างมาอย่าปิด ตัวเป็นชายไว้ตีนมือ เบิ่งคนทุกข์คนยากไห้ติล่ะยาย เบิ่งคนทุกข์คนยากไห้ติล่ะ ไป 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 เมธยาคน ปากลมบ่เคยรู้ เสื้อผ้าเจ้าอย่าให้มันเป็นเสนียดเฮียนข่อยเด้อ ยินบ่ ขนไปมันเบิด อ้ายบ่มีหม่องไปพาเอ้ย เฮ็ดจั่งใด ไปตายท่งไฮ่ท่งนา บ่มีละไป เกียรติทั้งปวงทนสู้ หนักหรือเบาเอาสู่ยัง แม่กะฮักแตกต่าง เชื่อแต่คำ คำผู้น้องจึงมองเศร้าเก่าใจ เขาก็ฮักลูกสาวหล่า เป็นตอนลูกสาวหล่ามุ่นขอนบ่จักบ่ โอ้ย จะแม่นเจ้าเห็นผัวเจ้าดีกว่าอ้ายเจ้าของเนาะพา นอนนำผัวได้แหละ บ่ได้นอนนำอ้ายได้ล่ะ โอ้ย อ้ายเป็นผู้เลี้ยงผู้เกียเจ้าตัวล่ะเอ้ย เลี้ยงซอยอีแม่จนเจ้าได้ใหญ่มาปานนี้ตัวพา บ่ต้องมาทวงบุญทวงคุณอยู่นี่ดอก บุญคุณเจ้านั่นข้อยบ่ลืมดอก ไว้ใช้แทนชาติหน้า โอ้ย ทรัพย์สมบัติดอกบ่ให้ละ แม่นเส้นหนึ่งบ่เคยขอ ละมาพอใจเด้น้อ ว่าแม่นทำน้อดีแล้ว อยากได้หลายก็ขอเอาทั้งไตนะ ว่าสิกินน้อหัวแหว เจอมันแก้วหัวเน่าเน่า เปิ้นบ่ให้ก็บ่เอา ตีนและมือมีอยู่แล้ว คงหาได้บ่ตาย พ่ออ้อมแม่หนูเที่ยงอยู่ไสมาซอยคนทุกข์คนยากแหน่เปียงนี่ ให้ข้อยอยู่นำแหน่เด้อใหญ่เด้อ ลาวนั่งอยู่ทางใด เพิ่นล่ะไปอยู่บ้านกะนวนพุ้นดอก ไป ไป หนี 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 เอิ้นเอาพี่น้องเจ้าของ เอิ้นเอาโลด โอ้ย ละในตอนนี้ละมีที่อยากพาเมียย้ายออกไปอยู่ตามลำพัง ใบตองว่ามุ้งบางแนบฝาดอกเงินแอม หาแนวแซมเป็นบางหม่อง ละเฮือนมุ้งตองฟากไม้ไผ่ ตึงสิทุกข์กะสุขใจ เป็นว่าเมียน้อบ่ยุ่งอันคำเว้าหลอกของกันแม่ใหญ่เอ้ย โอ้ย แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่ของเมียผัว ยกครอบครัวฐานะจนได้เฮือนมุงแป้น ปลูกกระดานเต็มเปิงแล้ว เบิ่งเสาเฮือนสมัยเซียน เพราะว่ามีความเพียรเร่งกายันเร่งสร้าง จึงทำให้ฮวงเจริญ โอ้ย ใกล้ไปใส่ มีแต่คนนั้นเอิ้น เอิ้นถาม บ่คือเก่า บ่คือยามเฮาทุกข์กะหมู่คนกันยันเย้ย และคำพังเพยโบราณเว้า โบราณเฮาพอถืกนี้ นี่ล่ะน้อ ลามเพิ่นว่าทุกข์เพิ่นบ่ดอกว่าดี มีจังว่าดอกพี่น้อง อันคำนี้โพดถืกหลายเนาะแม่น้อมนะ โอ้ย ยามมารวยยามนั้นล่ะ แม่นสินุ่งผ้าฝ้าย เขากะว่าแพไหม บ่คือยามเฮาทุกข์สินุ่งไหมกะเป็นฝ้าย จบบรรยายภาคสุดท้ายล่ะ ละคอยฟังไปแจ่มแจ้ง ละคอยฟังไปเด้อ สิฮู้แจ้งขั้นตอนนั้น เสียส่ำใดล่ะ สัตถโย นอนนอ เมื่อนายเมธยาพร้อมภรรยาถูกแม่ตุรุณีและน้องสาวภาวดีขับหนีออกจากบ้านมา ก็ได้อพยพไปสร้างหลักปักฐานด้วยไหม ด้วยความขยันหมั่นเพียรและความซื่อสัตย์กตัญญู ทำให้นายเมธยาสร้างฐานะ จนได้บ้านใหญ่โตรโหฐาน จนชาวบ้านในถิ่นนั้นนับหน้าถือตา เมื่อร่ำรวยขึ้นมาแล้ว เมธยาก็คิดเห็นคุณของแม่ตุรุณี คิดอยากจะไปรับเอามารดาของตนเองมาอยู่ด้วย แต่เมื่อคิดไปแล้วคงจะเป็นไปไม่ได้ เพราะว่าน้องสาวของตนเอง เขาได้รับทรัพย์มรดกอย่างมากมายก่ายกอง เขาก็คงจะเลี้ยงมารดาของตนให้มีความสุขได้ บัดนี้หันมาฟังภาวดี นางจะเอ่ยเผยว่าจีว่าอย่างไร น้อมจิตใจรับฟังนิทานธรรมต่อไปเถิดท่านสาธุชน มง นับระยะกาลตั้งแต่ภาวดีและสามีได้รับมรดกจากผู้เป็นมารดา เป็นเวลาหลายกว่าปี ทุกวันนี้ไม่เหมือนก่อน คอยอ้อนแต่ผู้เป็นมารดา ไม่พอด่าก็หาเรื่องด่า คนชรานี้เลี้ยงยากเสียกระไร พูดขัดใจเพียงเล็กน้อยก็กลับ ทนไม่ไหวเสียจริงๆ เอกทิวสัง อยู่ต่อมาณวันหนึ่ง ภาวดีจึงได้พูดกับผู้เป็นมารดาของตนออกไปว่า แม่ แม่เอ้ย มันหยังอีหล่า เอิ้นแม่แฮงแท้ภาวดี อันซักละบ่ ผ้าถูละบ่ เฮือนส่งผัวข่อยนั่นซักละไป จานนั่นล้างละบ่ โอ้ย อีหล่าเอ้ย แม่ซักแล้วล่ะ แต่บ่ทันได้ตาก ซะบ่ตาก แม่เมื่อยอีหล่า แม่นั่งเคี้ยวหมากจักคราว แม่สิไปตากดอก เฮือนกะถูบ่ทันแล้วอยู่อีหล่า พันกินพันกินได้ เฮ็ดพันทำท่าเมื่อยนั่นเมื่อยนี่ ไปเฮ็ดให้มันแล้ว ส่งผัวข่อยเอาไปตากให้มันแล้ว เฮือนนั่นถูแล้วบ่ ซะว่ามนกระดอกกระเดือแท้ หากินให้หมอหมานอยู่มื้อนี้นั่นน่ะ โอ้ย อีหล่าเอ้ย ถึงแม่จ่มแม่เว้า ย้านอึดอยากแนวกิน เจ้ากับผัวนั่นบ่ยินดีดอมเบิ่งแม่เลย พ่อน้อย มีแต่คอยแล้วก็ฮ้ายบอกแม่ตายทุกเช้าค่ำ คำบ่ควร เจ้าก็เว้าจาต้านบ่แม่นแนว เว้าแบบนี้เขาเอิ้นว่าคนลืมตัว งัวลืมตีน ลืมคำสัญญาไว้ให้กับแม่แล้วบ่อีหล่า จั่งเว้าจั่งซั้นภาวดี คำสัญญาน่ะข้อยบ่ลืมดอกแม่ แต่ว่าเจ้าอันฮู้บ่ ตอนนี้ภาวดีน้อยหมดศรัทธาสิเลี้ยงแม่แล้วเด้ เจ้านับมื้อเฒ่า เจ้านับมื้อแก่ มีแต่กินแล้วก้าง สมมาสร้างที่แบ่งปัน ยามมื้อเช้าก็จ่มแฮง ยามมื้อแลงก็จ่มค่อย โอ้ เจ้าก็เว้าไปสู่ไหล ภาวดีเอ้ย เห็นแม่เป็นดังอ้อยกินหวานแล้วสิเล่าคาย ซั่นบ่อีหล่า ให้แม่อยู่นำแน่ สิให้แม่ไปอยู่ไส แม่เฒ่าแล้ว ให้เลี้ยงแม่ไปอีกจักวางจักคราวอีก เซาโลดแม่ เซาโลด ข้อยเลี้ยงเจ้าบ่นี่มันคุ้มค่ากันแล้วกับไฮ่นาสาโทเจ้าน่ะ คันข้อยฝืนเลี้ยงเจ้าอีกต่อไป ข้อยก็ขาดทุนเท่านั้นตั่ว สิขาดทุนแนวใด เลี้ยงก็ยาก กินก็ยาก บ่กินก็ยาก หาแนวอยากแนวกินให้กินแล้ว กูกินข้าวละไปสู บ่ยังมาถามอยู่เด้ แล้วก็ผู้เฒ่า คันว่านึ่งข้าว เนาะอีหล่า คันว่านึ่งข้าวนึ่งน้ำจังซี่ก็ผิดอีกละบาดนี่ ผิดแนวใดอีหล่า จังว่าจังซั่น คันว่านึ่งอ่อนก็มันอ่อนโพด กูหย่ำบ่ได้ ติดแข้วติดคาง นึ่งแข็งก็ผิด หย่ำบ่ได้ ว่าซั่น บักแกงคูนแข็งปานใดก็หย่ำได้ ซังบ่คาคอมันตายแน่ อ้าว แม่ก็มีแนวตำอยู่ตั่ว มันสิคาจังใด นั่นแล้ว กวนลูกกวนเต้าเนาะ ตำหมากโป๊กๆ เป๊กๆ เดิกๆ ดื่นๆ น่ะนะ โอ้ย ผู้เฒ่านอนบ่หลับก็ตำหมากเคี้ยวอยู่อีหล่า ลูกเต้ากลับมาแต่หากินเมื่อยๆ ก็ให้เขานอน เจ้าไปกวนเฮ็ดหยัง เอิ้นลูกเอิ้นเต้า นอนตื่นเดิกลุกเช้านึ่งข้าวเป่าไฟเด้อสุ หมากโป๊กๆ เป๊กๆ อยู่ กวนลูกกวนเต้า ตัวบักลูกเขยเจ้ามันยังจ่มอยู่นั่น จ่มว่าจังใดอีหล่า แม่เฒ่ามันกวน หากินก็บ่มา มันว่า ตายซะแม่ เขาเจ้าอยากอยู่นำข่อยนี่ก็ตายซะ โอ้ย จะเว้าจัง คันอยากอยู่เฮือนหลังนี้นำข่อยก็ให้เจ้าตาย คันบ่ตายก็หนีจากเฮือนหลังนี้ไปซะ ผู้ใดเพิ่น ตอนนี้ข่อยเบิดศรัทธาสิเลี้ยงเจ้าแล้ว เลี้ยงยาก กินยาก เลี้ยงผู้เฒ่า เอาไว้ถ้าดมตด ตดบ่ตดมันก็เหม็นต่อผู้เฒ่านั่น โอ้ ใส่บาตรซุมื้อ ก็ใส่ทำบุญไปซะอีหล่าเอ้ย สิว่าจังใดซั่นเนาะ ใส่ซุมื้อตั่ว สาธุเด้อ ให้ผู้ข้าหมั้นผู้ข้ายืนเด้อ ของมันเว้า มันสิตายจักเทื่อซะบ่ ตาย ตาย กั้นใจตายไปเดี๋ยวนี้ ค้านเลี้ยงค้านเกียแล้ว มันยากผู้เฒ่านั่น บ่จักขี้จักเหี่ยวซะซ่ายาหยัง น้ำมกน้ำมากกะทมก็บ่ถืกโป่งถืกโถนจักเทื่อ แดงซะเฮือนซะซ่ายอยู่ พวกแผ่นดินแดงตัวซุ่มเคี้ยวหมาก โอ้ย คันเลี้ยงดีคือเจ้า เขาว่าได้ว่าเด้อแม่ข่อยนั่นน่ะ เว้ายากตัวแม่ข่อยนั่นน่ะ ไปเลย ไปซักผ้าเลย ไป แม่สิเฮ็ดดอกอีหล่า ไปซักผ้ามาแล้ว บัดนี้ละมารดาแก้ว ยินคำจาลูกสาวเก่า โอ้ย ปวดหัวใจเจ้า เจ้า พ่อปันพำนั้นใส่น้อง น้ำตาน้องแก้มแล้วกะบนลำพันจา เหลือใจดี เพิ่นเลี้ยงมายังมีคุณได้ เฮาหอนทุกแลงเศร้า แม่นี่นาเลี้ยงลูกมาจนว่าโตเจ้าของเฒ่า โอ้ย หนักหรือเบากะทนพา ส่วนงัวควายเงินนา ตลอดสวนไฮ่เล่ากะเอาให้คู่สู่แนว ภาวดีเอ๋ย บาดว่าเลี้ยงใหญ่แล้ว แมวพันเล่างูกัดด่า แม่ต้นสารพัด ล้วนแต่คำแสลงยิ่งละ แม่เพิ่งเพียงยังเป็นไห้ อยากตายเด้อ ให้หายสวง ตายซะแม่ ตายซะ ซะมีเงินเฮ็ดบุญหาย ฟ้าวตายซะ แม่ปากแน่พันว่าทวง แม่เว้าแน่พันว่าอ้าง ปานแม่เป็นลูกจ้าง ถืกมันหายยิ่งกว่าหยัง ว่าแล้วยังก็ยังย้อย แนวคนแก่แห่งใจเบา บ่ต้องเอาน้ำตามาอ้างข่อยดอกแม่ บ่ต้องเอาน้ำตามาอ้างข่อย โอ้ย เว้าไปหลาย มีแต่อิดอังละทมย้อย ไผเด้น้อสิคือข้อยง่อยเหงาเอ้ย ลูกสาวดา โอ้ย กินแต่ข้าวใบน้ำตา บ่มีเว้นแต่ละมื้อ โลดคือข้อยนั้นแม่นมาลา โอ้น้อแก้วลูกหล่า หาเลี้ยงแม่แนวบ่เก่งแท้น้อก็ ซ้ำเติมหลวงพ่อปานหยัง บ่สังตวงกันดูบ้าง อันสมบัติมูลมังสร้าง ทางมารดากะยอยืนละ โอ้ย ทรงสิ่งที่เจ้าสนองคืน ก็คือคำดอกดาปอย แลงเศร้าบ่ขาดสาย บ่พอให้เจ้าก็ให้ย้อนต่อนายมารดาตน แม่อดทนมาหลายปีว่าสิดีก็เลยแล้ว จนอึดแนวที่จะเว้า อึดสำเนาที่ออกเอ่ย อึดคำกล่าว อึดคำเผย อึดปองไข อึดปองแก้ ปันดนแสนดอกเข็นหลัง ภาวดีเอ๋ย แม่นี่ล่ะ ว่าเจ้าหนึ่งในทางดี เอาอีหลีสั่งมาคัก พันเล่าลงหลายเกลา เสียใจเด้ แนวเสียลูก หูบ่ทันตาบ่เที่ยง เหลียวเห็นปลานึกว่าเมือง เหลียวเห็นงัวนึกว่าช้าง บัดเอาแท้พันแม่นแมว บัดเอาแท้พันแม่นแมว บาดว่าเลี้ยงใหญ่แล้ว แมวพันเล่างูกัด ด่าแม่ตนสารพัด วันแต่กำแสลงยิงละ แม่เบิ่งเพียง คิดเบิ่งดูภาวดีเอ๋ย อันว่าไขหนังเนื้อ อีกทั้งกายกับใจ เป็นละไผเด้อ เป็นละผู้แต่ง หากพ่อแม่บ่ปรุนแปลง แต่งกายาคันเลือดเนื้อ ใดสิได้เกิดมา ก่อนสิให้แม่นั้นนายต้องแน่อย่าหุ่นนั้นล่ะ บาดหากำนำทัน ไปฝากไปทางหน้า ด่าบิดามารดานั้น บ่ดีเลย แม่แต่น้อยเห็นไม่ให้ยังย่อย โตเจ้าหลุดซื่นบาน นั่นละนาละ ลูกกา ภาวดีเอ๋ย หากพวกเจ้าบ่เลี้ยงตนแม่ก็จำเป็น ถือว่าเว้นแต่ข้าวหลัง ถือว่ากรรมแต่ปางกี้ แม่ขอหนีไปตายหน้า เอาม้วนหมานั้นเป็นหมู่ ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่รับ ลูกบ่เลี้ยง ย่านเปียงข้าวตอนป่า แม่ลาเด้อ ภาวดีให้อยู่ดีมีความสุขเด้ออีหล่าเด้อ แม่ บ่ต้องมาสั่งมาลาข้อยดอก เจ้าเฮ็ดเอาฟ้าวล้มฟ้าวตายโลด เลี้ยงยาก กินก็ยาก บ่กินก็ยาก ตายมื้อนี้ ซ่ามีเงินเฮ็ดบุญหานี่ แม่เฮ็ดเอาฟ้าวล้มฟ้าวตายโลด อีเฒ่า โอ้ย จะมาอยากให้แม่ตายเนาะ มันเป็นภาระลูกภาระเต้า แม่บักจอนนี่มันว่าน่ะ คันข้อยเลี้ยงเจ้าอีกต่อไป บักจอนนี่มันสิปาข้อย คันเจ้าหนีมันจั่งสิอยู่นำข้อย เพราะฉะนั้นเจ้าอย่าเป็นม่านหัวใจลูก ม่านหัวใจเต้า หนีซะ บ่หนีก็ตายซะแม่ ตาย สิให้แม่ไปอยู่ไสอีหล่า แม่หนีไปสิไปไส แม่บ่จักทางไปได้อีหล่า แม่เฒ่าแล้ว พู้น ไปลงน้ำพองมันตายโลด บัดนี้ นา โทษสักขีเผาสีนา ภาวดีโลดเคียดใหญ่ แม่กะซ่างบ่สนใจ ย้อนว่าสังคันนายแล้ว พ่อปานยำเถือกขี้หินนะ สมพ่อเปลี่ยนกะจังเปลี่ยนหน้า มือเปลี่ยนเป็นหลังมือ มือนี้ไฟอัคคีจีกะใจเผาฮ้อน เฒ่าปากบอน เฒ่าฟันหลุย เฒ่าตาขาว เฒ่าหนังเหี่ยว เฒ่าหูหนัก เฒ่าเว้าเลี้ยวจาแล้วบ่อยู่ของนะ คนจังเจ้าเขาบ่ย่องจักกินทอเล็บมือเดียว เที่ยวนินทาลูกเขยตนไปทั่วข้ามแคมโคมนะ ซุมเฮือนใดเขาก็ฮู้จักกันนั่นนี่ ว่าลูกเขยบ่ดี ว่าลูกสาวบ่ดี คนซังข่อยก็ย้อนเจ้าไปหาเว้าให้เพิ่นฟังนะ ว่าแล้วฮ้ายปังปัง ถีบแม่นพังปานนั้นเฮือนมันซัง ซังอีเฒ่านะ ว่าแล้วฮ้ายปังปังถีบพังกระดานเฮือนเหมือนดังผีเข้ามาสิงคันอยู่คิงกายเนื้อ เบื่อหลายเดมารดาเฒ่าเห็นแต่ห้อยกระโพดเบื่อ คันแม่นข่อยเป็นเสือ แม่นั่นเป็นหมูเนื้อสิหลอนเต้นว่าควบข้อว่าควบของนะ เกิดเป็นวันข่อยละยากนำเจ้ากะดอ พ้องขี้เหนียวทั้งอาหารเดียวเผ็ดหวานจางเค็มยากตายแต่นำเจ้า เว้าคำใดก็ว่าอ้างแนวโตเจ้าของแก่ หีบตายสาอีแม่ อย่าอยู่โดนทออีเฒ่า หีตายนะหา เฒ่าหาผีควัน โอ้ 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 นอ ไปหาค้อนมาให้ข่อยหน้าย่า ข่อยสิฟาดกับงอนเฒ่าห่านี่มันตายถิ่มตายทุ่มเหมือนกันนะ โล เว้าไปทั่วละอีหล่าเอ้ย ตายเพราะให้มีเงินใช้ ธ.ก.ส. แน่นี่ ตาย คันข่อยเลี้ยงจักต่อไปบ่นะ บ่แต่ คนบ่ดีหลายเป็นซั่นล่ะ มันก็สิเป็นไปทั่วนั่นล่ะ นาเจ้าก็บ่ยังแล้ว เฮือนเจ้าก็บ่ยังแล้ว คันข่อยเลี้ยงเจ้าอีกต่อไป ข่อยก็ขาดทุนเบิดปีตัวแม่ ตายซะ พอได้มีเงิน ธ.ก.ส. แน่ นั่นก็เป็นนำหมู่เจ้านั่นตั๊ว แม่ว่าบ่ให้เล่น ก็ไปหาจำนองจำนำเฮือนซานเล่นเนาะ มันบ่ได้เป็นนำแม่เด้ออีหล่าเอ้ย มันก็เป็นนำเจ้าหั่นล่ะ มันหากินบ่หมานก็ย้อนเจ้าหั่นล่ะ จ่มเช้าจ่มแลง คันลูกเต้าไปหากินแทนที่จะอวยพรลูกอวยพรเต้า เต้าว่าเจ้าสิหากินหมานนั่นน่ะ อันนี้ละมากัดแหลงแงงแหลงแงงไว้อยู่ ตาย บีบคอตายแท้มื้อแลงคันบ่หนีนี่ บัดนี้ละเหลือใจเด้อ จังแม่นตกวางเสียว เกี่ยวซ้ำมันคนหมางมุนลูกสาวหล่าของมูล ซ้ำเตมีแหกลิ้นมันพันเปลี่ยนดอกเปลี่ยนแปลง หาแต่ทางกันแกล้งเสียงให้แม่จนเสียงแหล แท้ที่จริงมันฟังผัวแม่ปากยังบ่มีได้ละ เครียดให้ไหเครียดให้หมอ จะหักโกฮอดจองบ่วง แท้ที่คนทั้งปวง ฮู้ว่าจองบ่วงซ้อน โอ้ นั้นแม่นบ่มี ละสิ้นสุดกาลเพียงส่ำนี้ คำว่าแม่หรือมารดา มามันโง่คืนกับภาพเจ้าของผู้เพียรเลี้ยง เถียงกับมันหมดทางสู้ หมดประตูหมดหน้าต่าง บ่อยากอ้างเว้าบน อึดถนนหนทาง อึดป้องไก่อึดป้องแก่ละ ไป ปานโดนแส่ดอกเข็นหลัง เดี๋ยวนี้นั้นส่ำกับเหมือนบ่มีดัง ส่ำกับคังบ่มีแดง ส่ำกับแกงบ่มีเกลือ ส่ำกับเรือบ่มีน้ำ ว่าเป็นธรรมในยามแล้ง ว่าเป็นแสงที่ขาดมุง ว่าที่ชื่อว่าอยู่สูงเปรียบคือพรหมคันเทพาแต่สีหน้าอยู่ขี้ดิน สิเพิ่งหยังตลอดสิ้นน้อยกับเปิ้นเป็นร้อยแผล เป็นแม่เขาแต่เพียงนั้น ส่วนร่างกายเป็นหมาเฮือนละ ก่อนสิเดินลงเฮือน หนีไปตายเอาดาบหน้า เอาม้วนกาเมียนซากเนา ละผู้เป็นแม่กะจั่งเว้าทั้งสะอื้นโศกกะสันละ ภาวดีเอ๋ย หากว่าลูกเจ้านั้นบ่เลี้ยงแม่กะจำเป็นละคำเอ๋ย ถือว่าเวรแต่เก่าหลัง ถือว่ากรรมแต่ปางเกีย แม่ขอหนีไปตายหน้า เอาม้วนหมานั้นเป็นหมู่ ลูกว่าเบิ่ง ลูกว่าดู ลูกว่ารับ ลูกว่าเลี้ยง ยันเปียงข้าวดอกปอนป่า ลาละเด้อ เจ้าผู้แก้วลูกหลา เจ้าผู้ข้านั้นควรสมแม่นี่นั้นสิเกือกตมอยู่คือควาย บ่อวยมาให้นางลาง ขอเดินทางคนและเส้น ดูตาเวียนคนและหน่วย ตักกินแกงผู้และถ้วย กินกล้วยผู้และเครือ แม่นี่เปรียบดังข้าวกล้าเหื่อ ไผบ่หว่านไข่หมายบงว่า เจ้าเป็นหงส์แม่เป็นกา มันร่วมกันบ่มีได้นะ เจ้าเป็นไหมแม่เป็นฝ้าย ไปคนละจะดีกว่า ภาวดีเอ๋ย เจ้านั้นเสียแต่คำผัว จึงได้สั่งผู้แม่เลี้ยง เลยจะเหี่ยงดอกใจความ เดี๋ยวนี้ใจของแม่นวม แท้ที่อ้วมไก่เป็นนอง ให้เจ้าใส่ห้อง ห้อง ฮุ่งเจริญเกินกล่าว ได้ลูกสาวให้งามกว่า มีลูกชายงามของแม่เรื่องนี้มีภาคสอง แม่บ่หมายสิพบเจ้ายันมองเศร้าเก้ากระใจ ว่าแล้วผู้เป็นแม่ก็จั่งให้ปริเวทนาจิตอิดระหอยลอยแรง อังละทมยมย่อย สงสารเด้อ คันโตคอย กายจะหงอยเป็นความเหงา ว่าสิเอ่ยสำเนาให้ไหลหลากปากบ่ได้ละ น้ำตาย้อยดอกยาวลง ก่อนสิปวงอวยควง ขอเอิ้นสั่งสาวพรหมมา ผู้บิดามารดาที่รับฟังนิทานดัง อย่างบ่ดีอย่าเอาเยี่ยงที่เป็นเคียงให้กับลูกเจ้าหัวหลาน จานทองอาคำผู้มีเลี้ยงที่จะเว้าย้อนห่วงนำเนื้อที่รักไปอย่างลึกล้ำเนี่ย แพงใบแน่จะคิงว่า จะทิ้งสั่งบัดบททัก หรือว่าเขานั้นสั่งเจ้า ที่สั่งเขายังเต็มที่ก็บ่ดี คือดังจงเอาไว้ถ้าหากบาง พอแดนใต้บ่แน่นอน ตัวลือนี้ได้เดือดร้อนย้อนหลงฮักลูกสาวไป เขานายหลังในภายหลังจังได้หวนเห็นบ้าน เอ้ยให้ฟังแต่เพียงสั้น เอวังกันมองมูลยอง หากับสั่งทั้งกวง บ่แม่นกวงกันเตียงเทสิเวควง แม่นละอวยลุงสิโง่ควง แม่นละอวยลุงแล้วละนาละตาตา อายุเอ้ย เด้อ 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 าวดีเอ๋ย หากพวกเจ้าบ่เลี้ยง รับเลี้ยงตนแม่ก็จำเป็นถือว่าเวรแต่คราวหลัง ถือว่ากรรมแต่ปางกี้ แม่ขอหนีไปตายหน้า เอามอนหมานั่นเป็นหมู่ ลูกบ่เบิ่งลูกบ่ดู ลูกบ่รับลูกบ่เลี้ยง ย้านเปียงข้าวตอนปลา แม่ลาเด้อลูกหล่า ให้อยู่ดีมีความสุขเด้อ ภาวดีเอ๋ย เมื่อผู้เป็นมารดาถูกลูกสาวขับไล่หนี ก็เปรียบเหมือนขยะมูล เกิดว้าวุ่นในดวงจิต ถึงครุ่นคิดถึงลูกชาย แม้จะเกิดอับอาย ก็จำใจเดินร้องไห้ไปเพียงคนเดียว ก็มีนักกาลักครั้งนั้นแล โส เมธียะ ปุริโส แปลว่าเมธียะ ผู้บุตรชาย อยู่สบายไม่อาทร นับตั้งแต่ออกจากบ้านมา อันฐานะก็มีพออยู่พอกิน อยู่สุขสบายกับครอบครัว เอกะ ทิวสัง ครั้งอยู่มา ณ วันหนึ่ง ในขณะที่เมธียะนั่งเล่นอยู่ที่หน้าบ้านของตนเองนั้น ได้แลลัทธสนาการเห็นยายแก่ๆ คนหนึ่ง เดินด้อมๆ มองๆ อยู่ที่หน้าบ้าน เมื่อเข้ามาใกล้จึงรู้ว่าเป็นมารดาของตนเอง แต่ตอนนี้จะปิดบังไว้ก่อน จึงออกเอ่ยเผยวาจาออกไปว่า คุณยายเอ๋ย แม่นจะลุกแต่ก้ำเขตถิ่นทางใดเด้ เป็นหยังน้อคือมาเดินโซเซ คือป่วยเป็นเข็ญไข้แท้ ไปจั่งใดมาจั่งใดน้อ คุณยายเอ๋ย ลูกเต้าบ่มีบ่ เบิ่งใส่เสื้อใส่ผ้าซะมาเก่ามาหมองแท้ คันว่าเกิบกับผู้ละข้าง มาแต่ไสล่ะยาย พ่อใหญ่แม่ใหญ่เอ๋ย ลูกสาวไล่ออกจากบ้าน สักเซพเนจร ขอกินมานำทาง ย่างถามบ้านนั่นบ้านนี้ มาก็ว่าลูกชายมาอยู่บ้านทางพี้ล่ะ มาฮอดแล้ว มาพ้อเฮือนหลังใหญ่ๆ นี่ แม่นเฮือนมีคนอยู่บ่น้อ สมัยบ้านหลังใหญ่แท้น้อ สิลองเอิ้นเบิ่งใส่ก่อนนะ อันเจ้านายเอ๋ย เจ้านาย มีผู้อยู่บ้านอยู่เฮือนบ่น้อ ให้ยายขอกินน้ำกินข้าวแหน่ เป็นหยังน้อ สมาบ้านหลังใหญ่แท้น้อ โอ้ย เจ้านาย แม่นผู้ใดน้อ อันผู้ใดน่ะมาแต่ทางใดล่ะยาย ได้ยินบ่ โอ้ย ยายมาแต่ทางอำนาจพู้นล่ะ มาตามหาลูกชายกับลูกใภ้ เอ้า เว้าจั่งเว้า คุณยายมาตามหาลูกหาเต้าบ่ยาย ซั่นตั่ว อันลูกยายน่ะผู้ชายหรือผู้หญิงล่ะยาย ผู้ชาย แล้วก็พาลูกกับเมียหนีออกจากบ้านมา ซั่นตั่ว แม่ก็เลยมาตามหาเขานี่ โอ้ ลูกของยายนี่เป็นผู้ชาย มานำเมียผู้หนึ่งบ่ยาย กับลูกผู้หนึ่ง ผู้หนึ่งคาท้องอยู่ เขาออกมานั่นน่ะ โอ้ มาตามหาลูกหาเต้า อันชื่อเขาชื่อว่าจั่งใดล่ะยาย เขานั่นชื่อเมธียะ แม่นั่นชื่อตุลุนี เป็นแม่ของเขาซั่นเด้ โอ้ เว้าจั่งเว้า ลูกของยายชื่อว่าเมธียะ จั่งซั่นล่ะบักหล่า คุณยายนี่ชื่อว่าตุลุนี จ้า โอ้ย คุณยายเอ๋ย ชื่อว่าเมธียะ ที่ยายตามหานั่น ผมก็พอสิฮู้จักอยู่ดอกยาย อันมาอยู่บ้านกะนวนหมู่ 6 นี่ได้ยาย บ่ แม่น เป็นหมู่นำผมนี่ล่ะ เฮ็ดการเฮ็ดงานนำกันล่ะคุณยาย บัดนี้เขาอยู่ไสล่ะบักหล่าบัดนี้ โอ้ย คันผมเว้าแล้วยายก็ทำใจเด้อยายเด้อ บ่เป็นหยัง ยายทำใจได้แล้ว และเจอศึกมาหลายแล้วบักหล่า เว้ากิ่งๆ โลดบักหล่า อันชื่อว่าเมธียะลูกของยายน่ะ เขาตายแล้วตัวยาย หา เขาตายแล้ว เมธียะลูกหล่าของแม่ ลาวขี่มอเตอร์ไซค์สิไปซื้อกับข้าวให้ลูกให้เต้า รถ 10 ล้อมาตำลาวตายตัวยาย เมธียะเอ๋ย ลูกหล่าเจ้ามาคืออายุสั้นคือพ่อเจ้าแท้น้อ ลูกเมียเขาก็ไปอยู่ทางใดล่ะยายเอ๋ย ลูกเมียเจ้าจั่งใดน้อบักหล่าเอ๋ย แม่ยามแม่ทุกข์ยากแค้น มักมาเพิ่งพันลาวตายน้อบักหล่าเอ๋ย เสียแม่ไปเพิ่งพาผู้ใดละบาดนี้ เมธียะเอ๋ย เจ้าไปอยู่ทางใดบักหล่าเอ๋ย แม่สิมาเพิ่งมาพาเจ้าไปอยู่ไสน้อบักหล่า เอา คุณยายคือฮ้องไห้จั่งซั่นล่ะยาย ก็ฮ้องไห้ตั๊ว เจ้าว่าเมธียะลูกของแม่ตาย แม่ก็เสียใจซั่นตั๊ว โอ้ย คิดฮอดเขาหลาย ย้อนว่ายายไห้ว่าคิดฮอดลูกคิดฮอดเต้าติยาย จั่งซั่นล่ะบักหล่า อันแนมมาเบิ่งก่อนน่ะ จำลูกจำเต้าบ่ได้บ่ แนมมาเบิ่งก่อนน่ะ ใส่แว่นเบิ่งก่อนน่ะยาย เห็นหุงบ่ ยายก็แฮ่งตาบ่ดีบักหล่า แม่ใส่แว่นก่อนเด้อ เออ ใส่แว่นเบิ่งยายเอ้ย อันแนมคักๆ แน่ เออ จ๊ะ บักหล่า เมธียะตัวนั้น เมธียะ เจ้าคือว่าเมธียะตายแล้วซั่นว่าหั่น เอาแม่ อันเจ้าจำผมบ่ได้บ่แม่ นี่ล่ะเมธียะลูกของแม่กับผมนี่ล่ะแม่ โอ้ย ย แม่ก็เดินทางออกจากบ้านมาหลายมื้อหลายเว็น สักเซพเนจรเทิงล้าเทิงเมื่อย ตาก็บ่ดีบักหล่าเอ้ย โอ้ย แม่ก็บ่ได้กินข้าวมาหลายมื้อแล้วเด้นี่ เอ้า คุณแม่เป็นหยังคือบ่ได้กินข้าวน้อครับ คุณแม่ เอ้า อีพระ แม่นี่เป็นหมาลูกหล่าเอ้ย แม่สิเว้าแจ้งๆ ให้เจ้าฟังเด้อบักหล่า ครับ คุณแม่ แม่นี่บ่อยากเว้า อีโง่เฮามันแผลงฤทธิ์ หาทางผิดกับมารดา ไล่แม่โรงบาล น้องสาวของเจ้า นับแต่เจ้าออกจากบ้านมา แม่บ่ได้อยู่ดีเลยบักหล่าเอ้ย ลางมื้อก็บ่ได้กินฮอดข้าว เขาให้แม่เฮ็ดงานเฮ็ดการแต่แนวถูบ้านถูเฮือน ซักผ้าซักแพให้ผัวเขาก็ได้ซักบักหล่าเอ้ย เว้าจั่งเว้า แม่ลำบาก อีพามาไล่แม่หนีออกจากเฮือนจากซานบ่แม่ จั่งซั่น คันว่าอยู่เฮือนอยู่ซานเขาเจ้าก็ใช้เจ้า ใช้ซักเสื้อซักผ้าให้เขาติแม่ ใช้แม่ถูเฮือนถูซาน โอ้ย แต่คิดว่าสิเลี้ยงแม่อย่างเป็นธรรมบักหล่าเอ้ย อีพามันคือเป็นไปทั่วทีปทั่วแดนแท้ มันเชื่อแต่ฟังแต่ความผัวมันบ่ เดี๋ยวนี้เขาก็บ่ยังหยังดอกบักหล่าเอ้ย เขาเฮ็ดไปทั่ว เล่นกุ้งไก่ไฮโล เอาเฮือนเอาซานไปจำนองจำนำ ไฮ่นาสาโท เงิน 3 แสน 4 แสนก็เล่นหมดแล้วล่ะบักหล่า บ่มีหยัง นั่งโคโซอยู่หั่นล่ะอีหล่า เว้าจั่งเว้า อีพามันเอาไปกินไปเล่นเบิด ว่าไฮ่นาสวนก็เบิดไปบ่แม่ หมดสวนซุแนว โอ้ย ธนาคารเขาจะไปยึดเอาเฮือนอยู่บักหล่าเอ้ย แม่ก็ โอ้ย มาเป็นจั่งซี้แท้น้อ อึดอยากมาก็ไล่ฆ่าแม่หนีมาแล้วบักหล่า แม่เอ้ย คันแม่เว้าจั่งซั่น คันแม่สัตว์เซพเนจรมาหาผมแล้ว ก็มาอยู่นำลูกนำเต้าซะเด้อแม่เด้อ มาอยู่บ้านกะนวลเฮานี่ล่ะแม่ เจ้าบ่ซังแม่ บ่รังเกียจแม่บ่เมธิยา แม่บ่มีหยังมาได้ลูกหล่า มีแต่กระดูกมาแขวนคอเจ้าเด้บักหล่า คุณแม่เอ้ย ผมบ่เคยเคียดเคยข่มให้คุณแม่จักเทื่อดอก บุญคุณของพ่อแม่ ผมยกใส่เกล้าเท้าใส่หัวตลอดเวลา ผมไหว้บูชาคุณพ่อคุณแม่ตลอดเวลา แม่เลี้ยงผมมา ผมจั่งใหญ่ ทุกสิ่งทุกอย่างผมมาได้จากแม่ตัว เลือดเนื้อเยื่อไขผมก็ได้จากแม่ตัวครับคุณแม่ มาอยู่นำลูกนำหลานเนาะแม่เนาะ หลานเจ้ามันคิดฮอดเจ้าอยู่ เจ้าสิรับเลี้ยงแม่ติบักหล่า เจ้าบ่รังเกียจแม่ติ ครับ มาอยู่นำลูกนำเต้า ข้อยสิเป็นผู้หาเลี้ยงเจ้าเองดอกแม่ แม่ สมาดีใจหลาย ถ้าแม่ได้หนีก็บ่ฮ้ายบ่เคียด แม่มาหาก็สิรับเลี้ยง แม่ขอเว้าว่าขอบใจเด้อบักหล่าเด้อ ที่เจ้ารับเลี้ยงแม่ บัดนี้แม่สิบ่ตายดอก แม่สิโทรศัพท์ไปด่ามัน กดไปก่อน เขาบอกง่ายๆ สิไปด่ามันบ่แม่ อะโหล อะโหล อีพาบ่นั่นน่ะ ไผนั่นน่ะ มาโลด กูบ่ตายดอกบาด กูบ่ตายดอกบาด มาโลด อยู่ไสนี่ จะอยู่ไส อ้าว วางสายซ้ำต่อห้าอยู่ เจ้าเฮ็ดหยังแม่บังหั่นแม่ แม่โทรศัพท์ไปด่ามันนี่ล่ะ แม่บ่ตายแล้ว แม่ว่าซั่นมาหั่นบักหล่า จั่งเว้าโทรไปด่าอีพาติแม่ ไปด่ามันตัวแม่ สูนให้มันปานนี้ โอ้ย ไล่ฆ่าแม่หนีแม่ โอ้ย คันว่าเจ้าสิโทรก็ว่าสิฝากโทรอยู่ได้หรอแม่ บ่ เออ แม่ก็บ่คิดพ้อบักหล่า แม่สูนหลายบักหล่า เออ คันจั่งซั่นแม่ก็อยู่นำผมเด้อแม่เด้อ ผมสิเป็นเลี้ยงผู้ดูแลแม่เอง อันใดอันใดก็ได้ มาอยู่นำลูกนำเต้าเด้อแม่เด้อ เจ้าบ่รังเกียจแม่ก็สิอยู่นำเจ้านี่ล่ะบักหล่าเอ้ย ครับ คุณแม่ครับ บัดนี้ว่าแม่นแก้วไขผ้า เสื้อแล้วนุ่งบ่หลมผ้า สิบ่ยอมให้แม่เปลี่ยน ว่าแม่นเดียนมืดมัว ถืกลมโอมสิบ่มี คิดว่านกกังกีสิกินแต่บักโพไฮ บ่ได้กินไปฮอด ฮอดบักโพคันถึงกล้วย ตัวลูนี้ผู้ดวงสวย หัวใจกล้วยเอ้ย ต้องว่าอุ่น โอ้ย ลูกผู้ใหญ่บ่ลืมคุณ เมื่อได้ฟังบาดเว้า น้ำตาหงดอกอังน้อง แม่นเคยเห็นบ่พี่น้อง ลูกผู้ซื่อถือสัจจา ว่าแม่นมีเพียงคนเดียว แต่ลูกชายคนนี้ล่ะ ดีบ่มียามลุย หาคนสวยยากสิเพียง แม่ไล่หนีก็บ่เถียง แม่มาหาก็รับเลี้ยง แม่มาหาก็ละเลี้ยงสนองต่อพระคุณ คันอยู่พี้ส่ำอยู่พุ้นล่ะ บอกว่าบุญแล้วทางยาย พ่ออยากตายไฟเผา หากลูกชายหมางเว้นล่ะ ดีบ่มียามเล่น พ้องดีเกินดีโพด ดีบ่โกรธดีบ่กิ้ว ดีแท้บ่แม่นเทียม ดีเอาอย่างยอดเยี่ยม พ้องดีล้วนดีเลิง ดีจนถึงดีจนคด คักมนุษย์คนกันแดนใต้ละ ตัวเลนี้มีแต่ให้ละ พ้องดีใจลูกชายเบิ่ง พ้องดีล้วนดีเลิงละ พ้องดีล้วนดีเลิงดีเกินละ มนุษย์คนกันแดนใต้ละ ตัวเหล่านี้มีแต่ให้ย้อนดีใจลูกชายเบิ่ง โดยคาดคิดบ่ถึงว่าสิได้เลิศปานละ น้ำตาย้อยดอกยาวลง จื่อไว้เด้อนั่นพี่น้อง พ่อและแม่เฮาก็ได้ อย่าสมัยแต่กุยมูลให้ผู้เดียวไหลหน้า คิดตาหลังตาหน้า หาเสียมาสิขาดตา ลูกเขาเลี้ยงก็ไม่ว่า อยากได้มูลคันเท่านั้นให้ปันให้ดอกยาเอียงละ ผู้โตสังโลดบ่เที่ยง มอบให้แต่ผู้ตนฮัก บัดเขาสังจังแม่นคัก โลดบ่มีทางรอง อย่าพ้องเอาคืนบ่มีได้ ให้เขาไปแล้วต้องปล่อย ผู้ที่ฮักปอกกินหนัง ผู้สังกินกระดูกจ้อย พันคอย ผู้ที่ฮักปอกกินหนัง ผู้ตนสังแห่งลูกจ้อย คือคอยมีอันบัดหาตายละ ลูกผู้ดีหรือขี้ร้าย ก็คือลูกของตนเฮา ผู้เขาดีอาจสิคดต่อไปดอกทางหน้า ผู้มันชั่วคือหมาอาจสิกัดตนได้เป็นคนดีเลี้ยงพ่อเมีย เป็นคนดีเลี้ยงพ่อเมีย แม่อย่าลืมเด้อ ผู้มันชั่วคือหมาอาจสิกลับตัวเลี้ยง เป็นคนดีเลี้ยงพ่อเมีย อย่าคือสันจิตต่อตั้งแต่ลูกผู้หลาที่พระเจ้าเดียดสัน เว้าให้ฟังคันส่ำนั้น บันบอนก่อนเดินคำยา หลานทองคำ ผู้สวมบทหน้าที่มารดาแก้ว เห็นกับตามาแล้ว บางคนเลี้ยงสองเขือตาไว้ตะคุดคุม เลยเกิดเรื่องนั้นตอมตม บ้านเกิดแตกแฉลกมาง ที่คือคำอ้างที่กล่าวมา พ่อแม่คือเทพฟ้าเลื่อนว่ามหาพรหม คิดว่าเจ้าคณะโยมที่ฮู้ดีเพียงพร้อม ยารวมสังหอมลงนี่ ไก่นาที่จบผูก ผู้ที่ฮักได้กินนาง ผู้ที่สังกินกระดูกเดียว คงสิฮู้เข้าตามข้อเทศนา สามัคคีเสียงธรรมตามลันลานำมาฝากเตือนฟัง เรื่องมูลมังสังขยาเกิดคดีกะไดแล้ว ยาวแนวยาวเยียง ที่เพียงเพ่ผ่าพรเมื่อฮู้คักแน่นอน ขอให้เจ้าคันจื่อไว้คันต่างขอละ เทศนาสั้นดอกนาละ ตาตาโย โอ้ย โอ้ย เด้อ เด้อ คุณโยมเอ้ย กาลเวลาเลยล่วงย้ายไกลเข้าเขตปีงัว ฟ้าเบิดบ่ฮอดปีเสือจั่งเบิกเบยเผยแจ้ง ตกปีเถาะก็เลยแห้งดินแล้งละอ่องไง กาลเวลาก็เลยล่วงไป คือน้ำไหลบวยโค้งขึ้นมาหม่องดังเดิม ชีวิตตังสังขารา ชีวิตคนเก่าเพิ่มดุจดังนาทีไหลสังขารา มันพาไปยอดโรคภัยมาเบียนตอง พ่อใหญ่แม่ใหญ่เอ้ย นับตั้งแต่ไล่ไอ้เมธิยากับอีแม่หนีออกจากเฮือนจากซาน ข้อยคิดว่าข้อยสิมีความสุขกับผัวข้อยสองคน แม่ใหญ่เอ้ย มันบ่เป็นจั่งว่าสีชมพูจั่งว่าซั้นแหล้ว ส่ำกับตอกมัดก้าดำนาแล้วเหยียบใส่ตม ยายเอ้ย ข้อยส่ำเป็นกระสอบทรายเอาโลด ตีเช้าตีแลงอยู่ ใหญ่เอ้ย โอ้ย ยายเอ้ย ข้อยคิดได้ละล่ะบัดนี้ คันแม่นฮู้จักจั่งซี้ ข้อยสิบ่ฮ้ายบ่ด่าลาวดอกแม่ ข้อยสิบ่ไล่ลาวหนีออกจากเฮือนจากซานดอก ก็ย้อนว่าฮักมันหลายนั่นล่ะ บักจอนนี่ก็ได้ นาก็บ่ยังแล้วเด้ ใหญ่เอ้ย เฮือนก็บ่ยัง เงินธนาคาร 300,000 400,000 ก็เบิด แม่ใหญ่ ข้อยบอกว่าเซาซา จอนนี่การพนันเซาซา เซาซา มึงเซาเว้าโลด มันว่า มันเว้านำข้อยนะ มันล้มมันจม ข้อยว่าเซาซา นาก็ขาย ข้อยบอกว่าอย่าขาย อย่าขายนาพ่อนาแม่ เอาไว้ให้ลูกให้เต้าเฮาซา ข้อยว่า มึงเซาเว้าโลด ขายโลด ขายโลด มันว่า มันยั่วข้อยขายนาใหญ่ นาข้อยก็ขาย เฮือนข้อยก็เอาไปจำนองจำนำอยู่ ธ.ก.ส. พุ้น ใหญ่เอ้ย เจ้าหนี้มาถามเช้าถามแลงอยู่ ใหญ่ หลบนำก็บ่ทัน บักผัวผีบ้า บ่สร้างเวียกสร้างงานหยัง มันว่าสิพาข้อยร่ำข้อยรวย มันร่ำมันรวยแนวใดแนวนี้ มันล้มมันจมนั่นแหล้ว ข้อยก็ว่าเขาตั๋วนั่นล่ะ ใหญ่ ฮู้จั่งซี้ข้อยสิบ่เป็นจั่งซี้ดอก ข้อยสิบ่ได้เนรคุณแม่เนรคุณอ้ายดอก ใหญ่เอ้ย ข้อยอยากรีคืนได้คือม้วนเทปนี่เด้ ใหญ่ ข้อยฮู้อยู่ดอกว่าเจ้าสมน้ำหน้าข้อยนั่น บ่ต้องหัวขวัญดอก อีแม่ลาวโทรมาอยู่ดอก ลาวผันวางสายใส่ข้อย ใหญ่ ได้ยินแต่ข่าวว่าอีแม่ไปอยู่นำไอ้เมธิยา บ่มีข้าวสิกอกหม้อละ ยายเอ้ย ผัวกินเช้ากินแลงเมา สู่เช้าสู่แลง ข้อยว่าเซาซะ ไอ้จอนนี่เซาซะ ข้อยว่า คิดได้กลับโตได้ ก็เซาซะ ไอ้จอนนี่เซาซะ เซาเว้าโลด ถ้าบ่เซาเว้ากูสิปาเมือง มันว่านั่น ข้อยย้านมันปาข้อย มันเว้าหยังข้อยก็เชื่อมันหมด ผัวฝรั่งมันหายากดู ได้ข่าวอยู่ดอกว่าอีแม่ไปอยู่นำไอ้เมธิยา ยายเอ้ย ไอ้เมธิยารับเลี้ยงอีแม่ ลาวส่งข่าวมาหาอยู่ดอก ว่าอีแม่เฮาเบิดแล้วเด้ ว่าซั่น มาเอาบุญนำแม่เด้อ มาเผาแม่เฮาเด้อ ไอ้เมธิยาส่งข่าวมานั่น ใหญ่ แต่ข้อยก็บ่กล้าไปแล้ว ข้อยไล่เขาหนีเลย กูสิกล้าไปจั่งใดเนาะ ได้ยินแต่ข่าวหั่นแหล้ว โอ้ย ผู้ใดแต่งเรื่องเนาะ บัดให้ข้อยทุกข์ยามตอนสิจบเนาะบัดนี้ เมาเหล้าซุมื้อผัวข้อยนะ ข้อยฮักฮักเด้ผัวข้อยน่ะ ใหญ่ แต่ว่าข้อยซังแม่ข้อยนะ เมาอยู่หม่องใดข้อยก็ยู้ล้อไปแก่เอาตั๊ว ข้อยย่องข้อยย้อว่าซั่นเด้ผัวข้อยนั่น เจ้าแม่นเมางามดอก ข้อยว่านั่น ข้อยย้านมันปาข้อย ฮักล่ะเนาะ ผัวก็ส่ำพ่อผู้หนึ่งพุ้นตั๊ว ผิดกันมื้อใด มื้อใดก็มีว่าผิดกันซุมื้อ ผิดกันมื้อใดก็มีแต่ว่า กูสิปามึง กูสิปามึง มันว่า โอ้ย เว้าไปเว้ามา ใหญ่เอ้ย ข้อยว่ามันสิเว้าเล่นซั่นเด้ มื้อมันเกิดลางซั่นน่ะ ใหญ่ ข้อยไปเปิดเบิ่งตู้เสื้อผ้าซั่นเด้ เสื้อก็บ่ยัง ส่งก็บ่ยัง บ่แม่นมันสิปาข้อยอีหลีล่ะบ่ ใหญ่ อยู่บ่ได้แล้ว ข้อยย้านมันปาข้อย ข้อยปั่นจักรยานนำหาผัวอ้อมบ้านอยู่บ้าน ปั่นจักรยานนำหาผัว ไปพ้อหมา แต่นี่หมามันก็บ่หลีกทางข้อยใหญ่ มันยิงแข้วใส่ข้อยลาบซาบอยู่ แข้วทุกเหลี่ยมเห็นเบิด ข้อยเป็นพี่น้องทั้งแม่มันบ่ หมาก็ได้ มันเห่าข้อยใหญ่ มันว่า "ห่าง ห่าง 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 ห่าง" มันว่า "ห่างจั่งใด๋ กูนำหาผัวอยู่" ข้อยว่า หมาก็จะมาคุ้นเด้ ปวดโพดตัว ปั่นจักรยานนำหาผัวอ้อมบ้านอยู่ใหญ่เอ้ย ก็ย้านมันปาข้อย มื้อมันสิปาข้อยนั่นบ่ใหญ่ มื้อนั้นข้อยเมา ข้อยเถียงกับมัน ข้อยก็เมา มันก็เมานำกันซั่นนี่ ด่ากันมานำทางซั่นแหล้ว ใหญ่แนวมันนั่นน่ะ มันว่า "กูสิปามึง" มันว่า ข้อยว่า "ปามึงก็ปาโลด บ่แม่นพ่อแม่นแม่กูดอก" ข้อยว่า ข้อยว่าส่ำนั่นล่ะใหญ่ ตื่นเช้ามาบาดไปเปิดเบิ่งตู้เสื้อผ้าก็บ่ยัง ปั่นจักรยานอ้อมบ้าน ได้ยินแต่ไทบ้านเพิ่นว่า "ผัวมึงหอบกระเป๋าพุ้นไป บขส. พุ้น" ว่าซั่น ข้อยก็นำไปซะแหล้ว ปั่นจักรยานไป บขส. พุ้นล่ะใหญ่ ข้อยย้านผัวข้อยปา ไปพ้ออีหลียายเอ้ย ผัวข้อยนั่นใหญ่ ข้อยก็ฮ้องใส่เบิดเยียบโลด "หยุด หยุด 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 หยุด" ข้อยว่า "ไอ้จอนนี่" ข้อยว่า "มานี่ มานี่" ข้อยว่า มันฮ้องใส่ข้อย "โอ้โน พามึงนำมาหยัง" มันว่า ก็นำมาหาเจ้านี่ล่ะอ้าย ก็ย้อนว่าความฮักความแพงนั่นล่ะ จะบ่คิดเห็นความฮักข้อยแน่บ่ ข้อยว่า เว้าจั่งใดมันก็มีแต่ฮ้ายแต่ด่าข้อย อ้อนวอนให้มันกลับเฮือนกลับซาน มันก็บ่ยอมเว้านำข้อย มันว่าถ้ามันกลับนำข้อย มันว่าจั่งซี้ล่ะใหญ่ "นามึงก็บ่ย่าง เฮือนมึงก็บ่ย่าง กูสิกลับไปหยัง" มันว่า ย้อนนาตรงเดียว เฮ็ดให้ข้อยปากับผัว บ่ให้ก็สิบ่คุ้มค่าให้เพิ่นนี่ล่ะ เฮ็ดบ่คือก็ผิดอีกละบาดนี้ ห่วย คันอยากอายบ่คือสิแล่นมาให้ฮอดพี้เด้อ นั่งให้อยู่วัดสิบ่ไคกว่าบ่ ให้อยู่วัดบ่ได้พอบาทเด้ ถือเงินมานำ 2,000 นี่แหละ นำหาผัว มันมาแย่งเอาซ้ำเงิน 2,000 ก็ได้ มีเงิน 2,000 ติดโต นำหาผัวนั่น เอามานี่มันว่า ค่ารถมันว่า มาแย่งเอาเงิน 2,000 นำข้อย โอ้ย เว้าจั่งใดมันก็บ่อยู่แล้วใหญ่เอ้ย มันได้กระเป๋าแล้วมันสิปาข้อยว่าสิไปพัทยา มันว่า มันสิไปหาเมียใหม่พุ้น มันว่านั่นนะ ปาข้อยก็บ่ปาซื่อๆดอก คันมันปาซื่อๆข้อยบ่มีปัญหานำมันดอก มันมาตีนยันจักรยานข้อยล้มนี่ นี่แนวมันนั่น หาจั่งใดล่ะใหญ่เอ้ย เงินก็เบิด นาก็เบิด เฮือนก็บ่มีหม่องสิอยู่แล้วเด้นี่ แต่ ธ.ก.ส. เขาสิมายึดมื้อใด ธ.ก.ส. ก็ได้นั่นใหญ่ ต้นนั่น ต้นนั่นบ่หลายปานใดดอก เงินต้น แต่ว่าเงินดอกนี่อื้อสาวแล้ว บ่ได้ส่งจักเทื่อนั่น ฮู้จั่งซี้นั่นบ่ใหญ่เอ้ย ข้อยสิเชื่ออีแม่ข้อยตั้งแต่แรกซะก็ไคดอก ข้อยสิฟังความลาว ข้อยสิบ่ลื่นความลาวดอกใหญ่ ก็คือคึดฮอดอ้าย คึดฮอดแม่ข้อยแต่บัดนี้ ไปอยู่จั่งใดน้อแม่กูน้อ บาดนี้น้อ ถึงฮู้ว่าลูกทุกข์ลูกยากบ่น้อ แล้วมาคึดฮอดแม่แท้ยาย ข่อยมันซั่ว ข่อยมันซั่ว ข่อยมันบ่ดีดอกยาย เฮ้ย ป๋าก็ป๋าตั๊วเนาะ ผัวบ่ดีปานนี้ก็ได้ มาป๋ากันยามทุกข์ยามยากวะนี่ โอ้ย แม่ใหญ่เอ้ย เบิดเนื้อเบิดตัวแล้วข่อย พี่น้องลูกเต้าเหล่าหลานญาติโยมพี่น้อง ผู้เกิดแม่แย่ดุนก็อย่าเฮ็ดคือข่อยเด้อ ฮู้จักเลี้ยงพ่อเลี้ยงแม่เด้อ ข่อยมาเลี้ยงพ่อเลี้ยงแม่ก็อยากได้แต่ไฮ่แต่นา บัดสุดท้ายมาก็เบิด ผัวก็ถิ่ม อยู่ผู้เดียว คันบ่เสียดายว่าผัวฝรั่งปานนี้ ข่อยป๋าแต่โดนแล้วเด้นี่ โอ้ย ตั้งให้ปานนี้ก็บ่ได้อีกจักซาวบ่ โอ้ย ใหญ่เอ้ย จะแม่นเวรกรรมมันมีอีหลีเด้อ ใหญ่เอ้ย ข่อยว่ามันสิบ่มีกรรมก็ได้ เวรก็ได้ มันพันนำมาทันคราวเดียวก็ยังว่า คันแม่นข่อยเชื่อความอีแม่ข่อยตะกี้นั่นบ่ใหญ่ ข่อยสิบ่ได้ทุกข์ได้ยากปานนี้ดอก อยู่นำอ้ายอยู่นำแม่ ตั้งแต่กี้ก็บ่ได้เฮ็ดเวียกเฮ็ดงานหยัง อ้ายก็หาสู่กิน พี่นางก็หาสู่กิน บ่มีเงินก็ขออีแม่ใช้ก็บ่ได้ใช้อยู่ ข่อยว่ามันเชื่อความผัว เชื่อผัวหลายโพด ผัวมันพาเป็น จักสิเฮ็ดจั่งใดดอกใหญ่ โอ้ย จะมาทุกข์มายากหลายแท้ยายเอ้ย พี่น้องลูกเต้าเหล่าหลานก็ได้ ได้ฟังเทศน์แล้ว ก็จื่อจำบ่เด้อ คุณของพ่อของแม่มีไม้มากขนานับ เลี้ยงพ่อเลี้ยงแม่ให้ตายคาเข้าเน่าคาขา เมี้ยนกระดูกหลังฝังกระดูกข้าง ยามตายแล้วก็เฮ็ดบุญไปให้ อย่าเฮ็ดเอาคือข่อยเด้อ คือภาวดีเด้อ ข่อยมันคนบ่ดีดอก ไล่แม่ตีแม่ ไล่ฆ่าอ้ายออกจากเฮือนจากซานใหญ่ ข่อยก็สิอยู่ตามกรรมตามเวรข่อยนี่ล่ะยายเอ้ย บ่ต้องสมน้ำหน้าข่อยดอก ผู้ทั้งผุ้นก็ได้ บัดนี้นะ นี่ล่ะพ่อแม่เอ้ยนะ เทศน์มื้อนี้ เพื่อสอนไว้ให้ฮู้ คุณพ่อแม่ของเฮามีพระคุณเกินเขาดอกหน่วยผู้แสนสาร องค์พระพรหมเฮานั้น คือบิดา พ่อกับแม่สารพัดหน่วยแก้วองค์นี้ กะทอกันนะ อรหันต์อยู่ใกล้ใกล้ ทูลกระหม่อมเหนือหัว หากแม่นสองผัวเมียพ่อแม่เฮากันองค์ลาม สูงกว่าเขาสุเมรุคำเวหาฟ้าหลวง ทั้งสิเว้าเพื่อนกว้าง ทะเลนั่นกะบ่ปานดอกแม่เอ้ยนะ บ่ให้ลูกเทียมท่านลบลัวผู้ปน ปกให้หมู่เฮาย่อยก ใส่หัวกันเนืองเก่า 32 พระคุณเจ้าเกิดเป็นคนแล้วใหญ่ บ่นับคุณบ่เลี้ยงเสบียง ป้อนดอกตอนปลา ละนับแต่เขาอยู่ท้องปฏิแห่งนอสนธิ จนถึงวันอุแวแวออกมากะกินกล้วย ได้มากินนมด้วยกะบุญคุณล้นหลัง หาหยังเปรียบกะบ่ได้ พระคุณท่านจังแม่นหลายนะ พ่อสิดีชั่วหลาย แม่สิดีชั่วหลาย บอกให้หลายลืมคุณ นบจนเมื่อเป็นงอน กะจังขอเด้อปานนั้น พ่อสิมีผิวพรรณ แม่สิมีผิวเกะ ยังได้หน้าเหี่ยวเหี่ยว กายาเขียวบอบซ้ำ ดำแลกะสร้างเล้านะ อย่าประมาท อย่าก้าวร้าวอย่าถิ่มปล่อย คันลอยหนีแม่นบ่ดีปานใด พ่อแม่เฮาก็ย่อไว้ บ่พันลืมพันให้ คนเฮาถิ่มพ่อแม่สิเป็นบาป คันใหญ่แถมไผลืมถิ่มพ่อแม่ตนสั้นดอกนา สัตถายุบ โอ้ น้อม หลังจากที่ภาวดีได้ไล่แม่กับอ้ายหนีออกจากบ้านเรือน นางก็อยู่ด้วยความทุกข์ทรมาน เพราะว่าสามีของตนคือจอห์นนี่ เทเลอร์ ซึ่งเป็นสามีนั่นก็ได้หนีจากไป ปล่อยให้สาวภาวดีอยู่เฮือนอยู่ซานผู้เดียวอยู่ ต่อมานางภาวดีนั่นก็จอมใจตาย พ่อใหญ่แม่ใหญ่ เพราะว่าหยัง เพราะว่าบ่มีข้าวมีน้ำกิน ไปขอข้าวบ้านใดเฮือนใดเขาก็ว่าบ่ให้ เพราะว่าภาวดีนี่เป็นคนเนรคุณต่อพ่อต่อแม่ ขนาดพ่อ ขนาดแม่ ขนาดอ้ายเลี้ยงมาพาใหญ่ก็ยังกล้าเนรคุณปานนี้ ภาษาลุงป้าน้าอาผู้บ่ได้เป็นพ่อเป็นแม่ ยังสิไปทานข้าวทานน้ำให้ก็ถือว่ามันชั่วแล้ว ก็เลยปาปล่อยถิ่ม ในที่สุดก็ตรอมใจตาย ออกตนญาติโยม เทศน์มื้อนี้เรื่องหมูเฮ็ดนาหมากินข้าว หรือว่าลูกไส้กกคุณนา ลูกสาวหล้าเนรคุณ เทศน์เป็นบุคลาธิษฐานขึ้นมา ยกตัวละครขึ้นมาเพื่อประดับสติปัญญาแก่ญาติโยมได้พินิจพิจารณาเบิ่ง การเลี้ยงพ่อเลี้ยงแม่บ่แม่นว่าสิเลี้ยงแต่ทางกาย เลี้ยงเพิ่นทางใจนำ บ่แม่นว่าเทิงเลี้ยงเทิงสับเทิงโขก เลี้ยงเพิ่นแล้วบ่แล้ว ยามเพิ่นตายไปแล้วก็เฮ็ดบุญอุทิศส่วนบุญส่วนกุศลไปให้ คือนายเมธิยะ พ่อใหญ่แม่ใหญ่ แม่ไล่หนีก็บ่เคียดบ่แค้นให้ แม่ไปเพิ่งพาอาศัยก็รับเลี้ยง เลี้ยงดูจนแม่เจ้าของนั่นตายอยู่กับเจ้าของ ได้เฮ็ดบุญหาแจกข้าวให้ นี่นายเมธิยะเพิ่นเอิ้นว่าลูกไส้กกคุณนา คุณต่อพ่อต่อแม่ บ่เคยลืมบุญคุณของพ่อของแม่ ไปอยู่ไสกะร่ำกะรวย คือจั่งในนิทานเรื่องนี้เนาะ สำหรับลูกสาวหล้าภาวดี ลูกสาวหล้าเนรคุณ เนรคุณแม่ เนรคุณอ้าย ผลที่สุดก็เกิดเจ๊ง พ่อใหญ่แม่ใหญ่ กรรมนำทัน นาก็บ่ยัง เฮือนก็บ่ยัง ในที่สุดก็เลยตายอยู่ผู้เดียว บ่มีพี่มีน้อง เทศน์มื้อนี้ก็พอสมควรแก่กาลเวลา ต่อแต่นี้ไปเนาะ เป็นการเทศน์เชิญดวงเชิญวิญญาณของคุณแม่คำเมือง โพธิ์ศรี ผู้ที่ลูกเต้าเหล่าหลานอุทิศส่วนบุญส่วนกุศลไปให้ ก็เรียนเชิญเจริญพรท่านเจ้าภาพเด้อ เอามาทางหน้าพี้ละ